우리 마을은 강과 강 사이 비옥한 흙이 내 손가락처럼 펼쳐진 충적지에 자리 잡고 있었다. 아침이면 물안개가 들판을 감싸고 저녁이면 노을이 진흙벽을 금빛으로 물들였다. 사람들은 땅을 갈고 돌을 다듬고 구리와 주석을 녹여 새하얀 불을 길들이는 법을 배웠다. 장인들의 망치 소리는 마치 심장의 박동처럼 마을을 지탱했고 목자들의 피리는 낮은 언덕 위에서 바람과 섞여 멀리 흘러갔다. 우리는 성장하고 있었다. 장정들의 어깨는 넓어지고 곡식 창고는 여름마다 더 가득해졌다. 그리고 그 성장의 끝에는 늘 보이지 않는 경계가 있었다. 풍요가 오래 머물면 사람들의 눈빛에 이상한 불빛이 켜졌다. 더 높고, 더 빠르고, 더 강한 것을 원하는 불빛. 나는 돌을 쌓아 제 방을 보강하는 일을 했다. 물은 항상 제 길을 찾고 사람은 언제나 새로운 길을 만든다. 아버지는 말했다. 물과 사람은 닮았지. 흐르지 않으면 썩고 넘치면 삼켜버린다. 그는 오래된 사람으로 말이 적었지만 말의 끝에 늘 무게가 있었다. 어머니는 밀가루에 물을 치고 소금으로 맛을 잡으면서 새로운 생명을 기다리는 집들을 위해 작은 빵을 구워 나누었다. 남쪽에선 막 벽돌을 구워 올리는 도시가 피어오르고 북쪽에선 큰 돌을 깎아 신전의 기초를 놓는다는 소문이 돌았다. 우리의 시대는 손으로 세계를 빚어 올리는 시대였다. 그 어느 해 여름 하늘은 유난히 맑았다. 별들이 유리처럼 또렷했고 공기는 가벼웠다. 그때부터 사람들 사이에 조용한 이야기가 번지기 시작했다. 낮에는 장터의 장막 아래, 밤에는 불 옆에서 하늘의 아들들이 땅을 거닌다더라. 사람의 딸들 가운데 빛이 흐르는 자들이 있대. 누군가는 웃어 넘겼다. 장정이 아름다운 여인에게 마음을 빼앗기는 일, 그게 무슨 하늘의 비밀이람. 그러나 또 다른 누군가는 고개를 기울였다. 그 눈빛을 보았다면 그렇게 말하지 못할 거야. 인간의 빛이 아니었어. 나는 그런 이야기들에 신중했다. 세상엔 늘 과장이 있고 공포가 만들어내는 허상이 있다. 하지만 장터에서 처음 그 낯선 이들을 보았을 때 나도 말문이 막혔다. 그들은 먼지를 안 친 길을 조용히 걸어왔는데 마치 땅이 그들의 발걸음을 피하는 것 같았다. 키가 특별히 더 크다거나 근육이 비범해 보이지는 않았다. 오히려 너무 평범해서 이상했다. 오래된 산처럼 고요했고 햇빛이 얼굴을 스치면 순간적으로 섬광이 번질 듯한 느낌이 들었다. 그들과 눈이 마주친 여인들은 들숨을 멈추었고 소년들은 자기도 모르게 등을 고추 세웠다. 그들이 누구냐? 내가 속삭이자 옆에 있던 장사꾼이 대답했다. 누구라고 부를 수 없지. 다만 그들의 발길이 머문 곳에 이야기가 자라난다더군. 그날 밤 불길은 유난히 조용했다. 불꽃은 타오르면서도 소리를 내지 않았고 밤벌레들은 침묵했다. 아버지는 짧게만 말했다. 눈으로 보이는 것에 마음을 다 빼앗기지 마라. 어머니는 빵을 굽던 손을 멈추고 우리를 하나씩 바라보았다. 아름다움엔 책임이 따라야 해. 책임 없는 아름다움은 재난이 되니까. 그 즈음부터 우리 주변에 혼례가 늘었다. 낯선 이들과 혼인한 집안이 하나둘 생겼다. 누구는 그들을 귀빈처럼 맞이했고 누구는 그들의 이름을 묻지 않았다. 이름이 없다는 건 신비로웠다. 이름은 관계를 묻고 족보를 잇는다. 이름이 없다는 건 바람과 같다는 뜻이기도 했다. 바람은 필요하지만 붙잡을 수 없다. 사람들은 말끝을 흐리며 웃었고 그 웃음 뒤에는 미세한 두려움이 숨어 있었다. 이유를 설명할 수 없는, 그러나 다가오는 무게가 분명한 두려움. 형, 오늘도 왔대. 동생 요한은 새벽부터 들판에서 뛰어와 헐떡이며 말했다. 남쪽 견고한 집들 사이로 그림자처럼. 나는 동생의 어깨를 붙잡고 숨을 가다듬게 했다. 그들이 왔다가 또 가는 거야. 근데 사람들이 달라졌어. 요아가 조용히 덧붙였다. 말투가, 눈빛이 마치 더 먼 곳을 보고 있는 것 같아. 그 말에 가슴 한쪽이 서늘해졌다. 사람의 눈이 먼 곳을 보는 건 좋은 일일 수 있다. 하지만 발이 땅을 잇는 건 불안한 일이다. 장인들의 거처에서 망치 소리가 달라졌다.
더 단단한 것을 원하고 더 큰 것을 만들고자 했다. 창은 길어졌고 방패는 넓어졌다. 피리의 선율은 밤마다 높아졌고 춤은 더 격렬해졌다. 결혼잔치에서 춤추는 여인들의 발목엔 작은 방울이 달렸는데 그 방울 소리가 어느 날부터인지 낯설게 들렸다. 금속의 떨림이 아니라 알 수 없는 전운의 울림처럼. 어머니는 그 방울 소리를 듣고 얼굴을 굳혔다. 이 소리는 그녀는 말을 잇지 못했다. 그럼에도 사람들은 좋은 시대라 말했다. 수학은 풍성했고 아이들의 웃음소리도 여전했다. 다만 웃음 뒤에 그림자가 길어졌다. 시기와 오만이 마을의 담벼락을 넘어 골목으로 세우며 들었다. 왜 저 집만 축제가 많지? 왜 저 장인의 손엔 금이 더 많이 쥐어지지? 저마다 목소리를 높일 때 기도는 줄어들고 시선은 서로의 손으로 내려갔다. 아버지는 그럴 때마다 제 방으로 나를 데려갔다. 물을 보아라. 어디가 낮은지, 어디로 쓸려갈지 사람의 마음도 같다. 그러던 어느 날 동쪽 마을에서 소식이 왔다. 아이들이 태어나고 있어. 메신저의 얼굴은 기쁨과 혼란이 섞여 있었다. 사람들이 말하길 그 아이들은 조금 다르대. 다르다니? 내가 묻자 그는 손을 펼쳤다. 힘이 빠르게 도는 것 같고 눈빛이 깊어 마치 태어나자마자 오래된 기억을 가진 자들처럼. 사람들은 웅성거렸다. 아이는 언제나 축복이다. 하지만 축복의 모양이 낯설면 사람의 마음은 먼저 경계한다. 어머니는 한참 동안 침묵하다가 아주 낮은 목소리로 중얼거렸다. 다르다 해서 덜 사랑받아야 하는 건 아니야. 다만 다름이 어디로 흐를지 살펴야 한다. 밤, 우리는 지붕 위에 올라 별을 보았다. 하늘은 너무 아름다워서 오히려 잔인하게 느껴졌다. 별빛은 아무 말도 하지 않았지만 말하지 않는 것보다 큰 말을 쏟아내는 것 같았다. 요하가 속삭였다. 형, 하늘의 아들들이 정말 있는 걸까? 나는 즉답을 피했다. 하늘은 크고 우리는 작아. 우리가 모르는 게 많지. 그럼 무서워해야 해? 모르는 걸 무서워하기보다 우리가 할 수 있는 걸 잊지 말자. 그렇게 대답하면서도 가슴 한쪽에 알 수 없는 파문이 번져갔다. 며칠 뒤 북쪽 언덕의 집에서 아이가 태어났다. 모두가 알던 착한 부부였다. 분만의 고통은 길었고 새벽에 마지막 별이 사라질 즈음 아이의 울음이 마을을 깨웠다. 처음엔 다들 환호했다. 그러나 아이를 받아든 산파의 얼굴이 굳어지는 것을 나는 보았다. 그녀는 오래도록 많은 생명을 품에 안아온 사람이다. 그 손은 흔들리지 않는다. 그런데 그녀의 손이 아주 미세하게 떨렸다. 어머니가 조용히 다가가 아이를 보았다. 그리고 우리를 돌아보며 말했다. 아름답다. 그 목소리에는 기쁨과 경외가 함께 있었다. 아이의 눈동자는 깊고 맑았다. 그 눈동자를 들여다보면 마치 강이 근원이 보이는 듯했다. 아이는 놀랍도록 고요했다. 울음을 멈추고 마치 세상의 소리를 듣는 듯 귀를 기울였다. 소식은 빠르게 퍼졌다. 동쪽에서도 남쪽에서도 비슷한 소문이 들려왔다. 새로 태어난 아이들이 있다. 그들의 손은 힘이 있고 그들의 시선은 오래되었다. 누군가는 축복이라 말했고 누군가는 징조라 말했다. 마을의 장로들이 모였다. 말은 신중했지만 결론은 없었다. 결론을 내릴 수 있는 언어가 아직 우리에게 없었다. 그저 본다는 것, 그리고 기다린다는 것밖에. 그날 저녁 아버지가 말없이 제 방 위를 걸었다. 나는 그 뒤를 따랐다. 물은 평온했고 별은 다시 차갑게 반짝였다. 아버지, 내가 물었다. 이 아이들은 우리와 같은가요? 아버지는 한참 후에 대답했다. 피는 같다. 그러나 피만이 사람을 사람 되게 하지 않는다. 우리를 묶는 것은 책임과 경외야. 그는 물살을 가리켰다. 강이 힘을 가진 것은 사실이다. 그러나 강이 강답게 흐를 수 있도록 길을 내주는 것도 우리의 일이다. 그 말은 대답 같았고 동시에 질문 같았다. 아이들이 자라날 길, 그 길을 누가 어떻게 낼 것인가? 밤이 깊어질수록 불은 낮아지고 그림자는 길어졌다. 사람들은 서로의 얼굴을 자세히 들여다보았다. 기쁨과 두려움이 한 사람의 눈동자 안에서 번갈아 태어나고 사라졌다.
어머니는 새로 태어난 아이를 위한 작은 빵을 구웠다. 그녀는 반죽에 손을 얹고 눈을 감았다. 생명은 선물이야. 그녀가 속삭였다. 선물은 올바르게 사용되기를 기다리는 법이지. 그때 멀리서 방울 소리가 들렸다. 결혼잔치의 방울과 닮았지만 미묘하게 달랐다. 더 낮고 더 깊은 울림. 사람들은 일제히 고개를 들었다. 누군가가 말했다. 또 태어났대. 말끝에 숨이 걸렸다. 이야기가 이야기를 부르고 탄생이 탄생을 부르는 밤이었다. 바람이 골목을 돌아 나와 우리 집 문턱을 스치고 지나갔다. 바람은 아무 색도 없지만 그날의 바람은 색을 가진 것처럼 느껴졌다. 보이지 않는 무게가 조용히 세상에 내려앉고 있었다. 나는 지붕 끝에 서서 어둠을 바라보았다. 어둠은 한 덩어리의 두려움이 아니라 해가 떠오르기 전 잠깐 머무는 쉼표 같았다. 어딘가에서 아기의 울음이 다시 들렸고 이어서 갑자기 멈추었다. 침묵이 들판으로 번졌다. 그 침묵은 무서움 때문만이 아니었다. 경탄 혹은 경외. 우리는 모두 같은 것을 느끼고 있었다. 세상이 조금 달라지고 있다는 것. 그 달라짐이 축복일지 시험일지 아직은 아무도 모른다는 것. 그러나 한 가지는 분명했다. 이야기가 시작되었다는 사실. 그리고 이 이야기는 곧 우리 모두의 길을 바꿀 것이라는 예감. 나는 두 손을 모았다. 이름 붙일 수 없는 것들 앞에서 사람이 할 수 있는 가장 오래된 동작. 별빛이 손등을 스쳤다. 아이들이 자라면 내가 속으로 말했다. 우리는 그들을 어떻게 부를까? 그 순간 동쪽 하늘의 가장 낮은 별이 아주 잠깐 흔들리는 듯 보였다. 그리고 바람이 대답처럼 불어왔다. 새로운 숨, 새로운 세대, 새로운 무게. 그 밤 마을의 등불은 늦게까지 꺼지지 않았다. 누구도 크게 떠들지 않았지만 누구도 쉽게 잠들지 못했다. 태어난 아이들의 이름이 작은 집들 사이로 속삭임처럼 퍼졌다. 그리고 그 이름들 위로 말하지 못한 질문이 별처럼 떠 있었다. 다음 날 아침 우리는 알게 되었다. 또 한 아이가 태어났다는 소식. 그 집으로 향하는 발자국들은 이미 처음부터 더 깊은 길을 만들고 있었다. 새벽의 첫 빛이 흙벽을 핥고 지나갈 때 북쪽 언덕집의 아이는 이미 우리 마을의 속삭임이 되었다. 그 아이를 처음 안아본 산파는 손끝에 떨림을 감춘 채 어머니에게 말했다. 이 아이는 조용하지만 안쪽에서 파도가 친다. 우리는 그 말을 오래 기억했다. 파도는 눈에 보이는 모양이 아니라 안쪽의 힘이라는 것을. 아이들은 빠르게 자랐다. 그들의 몸은 가장자리에서부터 넓어지는 사발처럼 부드럽고도 확실하게 변했다. 근육은 덩어리로 솟아오르기보다 섬유처럼 촘촘히 엮였고 바른 땅을 밟으면 소리를 삼켰다. 걷는다는 느낌보다 미끄러지듯 움직였다. 무엇보다 눈이 달랐다. 깊고 맑았지만 그 안에서 오래된 기억이 반짝이는 듯했다. 그들의 시선과 마주한 이들은 이유 없이 자세를 고쳐 앉았다. 마치 오래된 노래를 갑자기 떠올린 사람처럼 나는 제 방 일을 마치고 돌아오는 길마다 아이들을 멀찍이서 관찰했다. 그들은 장난을 쳤다. 장난은 모든 아이의 언어다. 하지만 그 장난의 경계가 달랐다. 평범한 아이들이 뛰어넘어 보고 싶은 언덕을 그들은 한 걸음에 올랐다. 평범한 아이들이 두 손으로 밀어도 꿈쩍 않던 돌을 그들은 한 손으로 굴렸다. 누군가는 감탄했고 누군가는 눈을 피했다. 어머니는 말했다. 재능은 빛이지만 덕은 등불이다. 빛만 크고 등불이 꺼지면 집은 타버린다. 마을은 그들을 환영하는 법을 서툴게 배웠다. 잔치에서는 더 큰 접시가 필요했다. 놀이판에선 규칙이 바뀌었다. 씨름은 같은 또래끼리 붙지 못했다. 그들에게 맞서는 아이들은 금세 넘어졌고 울음 대신 서러움을 삼켰다. 장로들은 결국 새 규칙을 세웠다. 같은 무게끼리 겨룬다. 하지만 같은 무게를 찾는 일이 쉽지 않았다. 그들의 무게는 눈금보다 빨리 늘어났다. 아버지는 나를 데리고 강가로 갔다. 물살은 조용히 그러나 확고히 흐르고 있었다. 강은 다르지. 아버지가 말했다. 봄철 물은 사납고 가을 물은 차분하지. 그러나 모두 강이다. 다름을 인정하지 않으면 둑은 무너진다. 나는 고개를 끄덕였다.
하지만 내 마음 안쪽에는 또 다른 질문이 떠올랐다. 둑을 높이는 일과 강의 길을 바꾸는 일, 어느 쪽이 옳을까? 아이들이 소년이 되자 그들의 집엔 새로운 도구들이 모였다. 더 길고 무거운 훈련용 막대, 더 두꺼운 가죽 방패, 소나귀를 단련하는 돌덩이. 장인들은 그들의 손에 맞는 크기를 맞추어야 했다. 자연스레 무기의 모양이 달라졌다. 창머리는 더 길고 유려하게, 손잡이는 두 손으로 감싸 쥐기 좋게 변했다. 무기라기보다 힘을 담아 시험해보는 악기처럼 보였다. 소년들은 땀 냄새 속에서 자신들의 능력을 확인했고 그 능력을 어떻게 다루어야 하는지 아직 몰랐다. 그렇다고 그들 모두가 오만했던 것은 아니다. 오히려 많은 아이들이 부끄러움을 알았다. 그들이 주변을 다치게 하거나 노기타오 지태를 깨뜨릴 때면 가장 먼저 미안하다고 말했다. 그러나 미안함이 규칙을 대신할 수는 없었다. 마을은 균형을 잃기 시작했다. 곡식 자루를 들 사람, 제방을 보수할 사람, 가축을 우리로 몰아줄 사람, 일마다 그들의 이름이 먼저 거론되었다. 편리함이 습관이 되고 습관이 권리가 되기까지는 오래 걸리지 않는다. 장터에서는 새로운 장면이 생겨났다. 외지인들이 와서 소년들을 흘겨보며 속삭였다. 값을 매길 수 있을까? 전쟁이 나면 금보다 쓸모가 있지. 그런 말은 금속처럼 차갑게 퍼졌다. 아이들의 아버지들은 뿔뿔이 흩어져 표정을 숨겼다. 어머니들은 반죽하던 손을 멈추고 창문을 닫았다. 우리 마을은 아직 이름이 없었다. 하지만 이름이 없다는 것은 누구든지 이름을 붙일 수 있다는 뜻이기도 했다. 그 사실이 불편했다. 어느 저녁 북쪽 언덕의 소년들 가운데 하나가 창을 던지는 연습을 했다. 표적은 멀리 세워둔 말뚝, 창은 바람을 가르는 소리를 내며 날아가 말뚝 뒤에 박힌 바위를 깨뜨렸다. 사람들은 입을 벌린 채 잠시 아무 소리도 내지 못했다. 소년은 미안한 듯 표적을 정면으로 바라보며 서 있었다. 그 뒤로 몇 날 며칠 장터에서는 그 소년의 이야기가 돌았다. 이야기에는 늘 수식이 붙었다. 가장 빠르게, 가장 멀리, 가장 깊게. 찬양은 칭호를 부른다. 칭호는 역할을 만든다. 수호자, 선봉, 사냥꾼. 말은 멋졌다. 하지만 말은 또한 무게였다. 그 무게가 어깨를 곧게 펴게 할 수도 등을 굽게 만들 수도 있었다. 나는 그 소년을 멀리서 보았다. 그는 사람들의 기대를 모르는 척했다. 그러나 기대는 옷처럼 붙는 법이다. 그는 더 멀리, 더 정확히 던졌다. 그럴수록 사람들의 눈빛은 기대로 빛났고 그의 눈빛은 모르게 굳어졌다. 어머니는 빵을 굽다 말고 내게 물었다. 너라면 그 소년에게 무엇을 가르치겠니? 나는 대답하지 못했다. 어머니가 스스로 답했다. 힘을 감추는 법을. 그녀는 반죽을 덮고 한숨을 길게 내쉬었다. 힘은 포효할 때보다 삼킬 때 더 큰 법이거든. 나는 그 말이 마음에 걸렸다. 힘을 감춘다는 것이 비겁함과 어떻게 다른지, 언제까지 감추는 것이 옳은지, 그 경계를 사람은 어떻게 아는지. 그 무렵 소년들 중 몇은 꿈을 꾸기 시작했다. 한 소년은 밤마다 높은 산 위에서 바람을 마주하는 꿈을 꾸었다고 했다. 바람은 말을 하지 않았지만 등줄기를 밀었다. 또 다른 소년은 강이 바닥을 걷는 꿈을 이야기했다. 물속에서 그는 무겁지 않았고 돌들이 길처럼 열렸다. 꿈은 그들에게 방향 같았고 동시에 목마름 같았다. 그들은 눈을 뜨면 더 멀리 뛰었고 더 깊이 숨을 들이마셨다. 아이들의 성장은 집안에도 변화를 가져왔다. 형제들 사이에 미세한 금이 생겼다. 요한은 어느 순간부터 말수가 줄었다. 그는 내 옆에서 제 방을 손보고도 먼 강가만 바라보았다. 너도 그들과 함께 훈련할래? 내가 묻자 요한은 고개를 저었다. 나는 내가 옮길 수 있는 돌을 옮기고 싶어. 그 말은 겸손처럼 들렸고 동시에 자존처럼 들렸다. 사람은 자기 크기를 아는 것이 지혜일 때가 있다. 그러나 세상은 때때로 크기를 비교한다. 비교는 불꽃처럼 작지만 쉽게 번진다. 장로들의 모임이 잦아졌다. 규칙을 정하고 경계를 해설하고 이웃 마을과의 약속을 수정했다. 어떤 집안에서는 기쁨이 넘쳤고
어떤 집안에서는 침묵이 깊었다. 축복은 편향되면 상처가 된다. 우리는 그것을 배워가고 있었다. 그래도 삶은 계속되었다. 들판엔 싹이 오르고 가축은 새끼를 쳤다. 아침이면 물 한 개가 들판을 씻고 저녁이면 불이 흙벽을 덮였다. 일상의 온기가 끊기지 않는 것. 그것이 마을이 가진 마지막 둑이었다. 그러던 날 장터 가운데에서 작은 일이 벌어졌다. 북쪽 언덕의 소년과 남쪽 평지의 소년이 같은 놀이판에 올랐다. 규칙은 간단했다. 막대를 서로 엮어 밀어내기. 누군가가 뒤로 3걸음 물러나면 진다. 둘은 웃으며 막대를 맞댔다. 처음엔 가볍게 밀었다. 주위에서 웃음이 났다. 두 번째에는 힘이 조금 더 들어갔다. 신발이 미끄러졌다. 세 번째에는 서로의 눈빛이 바뀌었다. 웃음이 사라지고 마른 침 삼키는 소리가 들렸다. 북쪽 소년의 막대가 갑자기 아래로 떨어지더니 남쪽 소년의 막대를 비틀어 올렸다. 균형을 잃은 남쪽 소년이 뒤로 2걸음 물러났다. 그때였다. 누군가가 외쳤다. 3걸음. 그 외침이 불씨였다. 남쪽 소년의 형이 앞으로 나섰고 북쪽 소년의 사촌이 옆으로 발을 들어 막았다. 규칙은 규칙이야. 아직 아니야. 발 뒤꿈치가 선을 넘지 않았어. 말들이 얽혔다. 말은 가벼운 듯 무겁고 둥근 듯 날카롭다. 사람들의 어깨가 서로의 어깨에 닿았다. 밀려난 공기 사이로 먼지가 떠올랐다. 나는 한 걸음 뒤로 물러서면서 아이들의 눈을 보았다. 그 눈은 분노보다 먼저 놀람으로 떨리고 있었다. 누구도 싸우려는 마음으로 놀이판에 오르지 않았다. 그러나 싸움은 종종 놀람의 뒤에 온다. 장로 하나가 서둘러 들어와 손을 들었다. 그만. 그는 큰 소리로 규칙을 반복했다. 3걸음이 아니다. 2걸음이다. 순간에 고요. 그러나 고요는 여린 유리였다. 누군가가 낮게 중얼거렸다. 그렇다면 다음은 내가. 다른 누군가가 대꾸했다. 다음은 우리다. 순서 하나에 마을의 체면이 묶여 있었다. 체면은 보이지 않는 깃발처럼 바람을 부른다. 그날 저녁 장터 주변에는 작은 무리들이 서 있었다. 각자 자기 소년의 등을 두드리고 자기 규칙의 해석을 이야기했다. 웃는 입가에 이가 드러났고 웃음의 끝에 무언가 경계하는 주름이 생겼다. 북쪽과 남쪽, 언덕과 평지, 큰 집과 작은 집, 말이 선을 그었다. 선은 처음엔 얇았지만 선 위에는 발자국이 금세 늘어났다. 어머니는 창문을 닫고 말없이 등불을 덮었다. 오늘 밤은 바람이 거칠겠구나. 그녀가 불빛 너머로 중얼거렸다. 나는 요하와 함께 제 방을 걸었다. 물은 별빛을 묻고 흘렀다. 형, 요하가 말했다. 놀이였는데. 나는 대답하지 못했다. 그 말이 너무 정확해서. 우리는 한참을 말없이 걸었다. 멀리서 방울 소리가 났다. 이번엔 결혼잔치도 새 생명의 신호도 아니었다. 누군가가 다급히 무리를 부르는 소리였다. 우리는 발걸음을 재촉했다. 언덕과 평지의 경계, 그 가운데 비탈진 길에 사람들이 모여 있었다. 북쪽 소년의 사촌과 남쪽 소년의 형이 서로를 바라보며 서 있었다. 손에는 훈련용 막대가 들려 있었다. 아직 피는 보이지 않았다. 아직. 둘의 발끝은 선을 딱 한 발짝 남기고 멈춰 있었다. 장로가 다가가면 한 발 물러서고 누군가의 말이 겹치면 한 발 앞으로 나아갔다. 막대가 공기를 살짝 가르는 소리가 났다. 긴장에 배어있는 마른 냄새. 첫 비가 오기 직전의 흙 냄새와 닮았다. 그때 북쪽 소년의 사촌이 막대를 살짝 내렸다. 놀이였잖아. 낮고 굵은 목소리. 놀이에서 배울 수 있는 건 이만하면 충분하지? 남쪽 소년의 형이 이를 악물었다. 그의 눈가가 떨렸다. 그러다 그도 막대를 낮추었다. 충분하면 좋겠지. 막대가 동시에 땅에 닿는 소리가 났다. 숨이 터져 나왔다. 누군가가 손뼉을 쳤고 누군가는 조용히 기침을 했다. 밤벌레들이 다시 울기 시작했다. 하지만 파도는 멈춘 뒤가 더 중요하다. 사람들의 눈빛은 쉽게 예전으로 돌아가지 않았다. 얇은 균열 사이로 물은 다시 스며들 수 있다. 내가 돌아서려는 순간 등 뒤에서 작은 소리가 났다. 내일은 내 차례야. 아주 어린 목소리였다.
돌아보니 아직 소년이라 부르기에도 이른 아이가 서 있었다. 그의 눈은 빛나고 있었다. 부러움과 결심이 섞인 빛. 나는 갑자기 목이 말라 강이 냄새를 깊게 들이마셨다. 집으로 돌아오는 길 아버지가 묻지도 않은 말을 꺼냈다. 힘의 첫 발은 늘 실수에 걸려 그는 느리게 덧붙였다. 그 다음 발을 어떻게 내딛느냐가 길을 만든다. 나는 고개를 끄덕였다. 오늘의 놀람, 오늘의 멈춤, 오늘의 약속, 그 모든 것이 내일의 방향이 되리라는 것을 알고 있었다. 그러나 내일의 방향이 어디로 향할지는 아직 아무도 몰랐다. 새벽이 가까워졌다. 별들이 옅어지고 닭이 먼 데서 울었다. 마을은 다시 잠깐의 평화를 얻었다. 하지만 그 평화는 얇은 장막 같았다. 장막 뒤에서 소년들은 더 크고 무거운 막대를 준비했고 장인들은 더 튼튼한 가죽을 찾았다. 장터의 속삭임은 낮아졌지만 사라지지 않았다. 그리고 우리는 모두 알고 있었다. 오늘의 작은 부딪힘이 언젠가 더 큰 충돌의 개구멍이 될 수 있음을. 문턱을 넘으며 나는 손끝으로 흙벽을 가만히 쓸었다. 온기가 남아 있었다. 어머니는 빵을 덮고 조용히 눈을 감았다. 요한은 지붕 위로 올라가 동쪽 하늘을 보았다. 나는 잠시 멈춰서서 속으로 중얼거렸다. 내일 우리는 어떤 규칙을 배우게 될까? 대답은 없었다. 다만 바람이 아주 얇게 흔들렸다. 그리고 그 얇은 흔들림 속에서 처음의 분쟁이 서서히 잠에서 깨어나고 있었다. 장터의 놀이판에서 시작된 얇은 금은 계절 하나를 건너뛰는 동안 균열이 되었다. 북쪽 언덕과 남쪽 평지는 더 이상 방향을 알리는 말이 아니었다. 그것들은 곧 깃발이 되었고 깃발은 사람을 모았다. 그리고 사람을 모으는 손은 소년들의 어깨 위에서 빠르게 자랐다. 처음의 경계와 규칙은 질서라는 이름을 얻었고 질서에 저항하는 숨결은 무질서라 불리며 틀에 박혔다. 눈에 보이지 않던 힘이 이제는 창고의 곡식과 공방의 쇳물, 사람의 생애에까지 이름표를 붙였다. 우리 마을 한복판의 말뚝이 다시 박혔다. 이번엔 표적도 놀이도 아니었다. 공시공신이었다. 곡식의 한 목과 송아지의 첫 새끼, 그리고 각 집안에서 일할 장정 한 명, 새벽부터 해질녘까지. 서쪽 가장 큰 집의 장정이 공시를 읽었고 그의 뒤에는 북쪽 언덕에서 자란 거대한 소년 둘이 묵묵히 서 있었다. 그들의 어깨 위에는 무늬가 새겨진 가죽이 걸려 있었는데 그것은 집안의 표식이자 이제 막 생겨난 연합의 상징이었다. 사람들은 속으로 계산했다. 곡식 한 몫이면 겨울이 짧아진다. 송아지의 첫 새끼는 집안의 미래다. 장정 한 명은 그 집의 하루를 지탱하는 기둥이다. 그러나 아무도 큰 소리로 말하지 못했다. 공시 뒤에 서 있던 두 개의 그림자가 너무 크게 드리워져 있었기 때문이다. 아버지는 말없이 제 방으로 갔다. 물 높이를 재고 쌓은 흙의 결을 손바닥으로 훑었다. 두 개 규칙이 바뀌었구나. 그가 중얼거렸다. 물이 아니라 사람들이. 나는 어깨에서 도구를 내려놓으며 말했다. 아버지, 이건 장마가 아니에요. 새 강줄기 같아요. 아버지는 고개를 끄덕였다. 새로 흐르는 물은 처음엔 맑지만 길을 제 맘대로 내지. 그의 눈가에는 오래 묻은 피로가 떠 있었다. 그 피로는 우리 집만의 것이 아니었다. 장터에서도 공방에서도 빵을 굽는 화덕 앞에서도 같은 피로가 번졌다. 누구나 알았다. 일상이 지켜지기 위해 일상이 포로가 되었다는 것을. 거대한 소년들은 더 이상 소년이라 불리지 않았다. 그들은 이름 대신 선봉, 문지기, 일꾼을 지휘하는 자로 불렸다. 이름은 사라졌고 역할만 남았다. 그리고 역할은 곧 권리처럼 작동했다. 북쪽 언덕의 집들은 길목을 차지했다. 지나가는 상인들의 발길은 먼저 그 집의 뜰을 거쳐야 했다. 통행의 값은 곡물과 가죽, 때로는 공방의 새 도면이었다. 남쪽 평지의 집들은 창고와 공방을 묶어 관리했다. 주먹이 닿지 않는 곳에 굶주림이 닿는 법. 창고의 열쇠는 곧 목줄이 되었다. 처음엔 사람들도 안도의 말을 했다. 밤마다 도둑이 줄었어. 사나운 이웃 마을이 더 이상 쳐들어오지 못하네. 질서가 낳은 편리함은 달콤했다.
길목에 서 있던 거대한 선봉이 불쑥 고개를 끄덕이면 사람들은 등줄기의 한기를 어쩌지 못하면서도 동시에 등 뒤에 안도를 느꼈다. 우리는 이미 알고 있었다. 위험은 바깥에서만 오지 않는다는 것을. 그러나 인간은 가까운 편안함을 멀리 있는 위험 위에 얹어둔다. 달아나는 불길을 보며 불씨를 손에 쥐는 법. 점차 요청은 명령이 되었다. 오늘은 공방에서 새 틀을 만든다. 내일은 성벽을 쌓는다. 성벽, 우리는 성을 가진 적이 없었다. 그저 가을과 언덕과 제방이 우리의 경계였다. 그러나 성벽은 빠르게 그리고 엄격하게 우리를 나눴다. 벽 안과 벽 밖, 부름받은 손과 남겨진 손. 장인들의 망치 소리는 더 크고 더 길어졌다. 모루 위에 얹히는 쇳덩이는 창과 칼만을 위한 것이 아니었다. 채찍과 족쇄에 무늬를 새긴 인장도 함께 나왔다. 인장은 표식을 위한 것이었고 표식은 구분을 위한 것이었다. 구분이 법이 되는 데는 오래 걸리지 않았다. 나는 낮에는 제 방을 보강했고 밤에는 요하와 함께 집집의 전등불을 확인했다. 요하는 변함없이 말수가 적었지만 손은 빨라졌다. 오늘은 서쪽 가을에 작은 둑이 무너졌어. 그가 말했다. 아이들이 발목을 적셨다고. 우리는 삽과 삼줄을 들고 달려갔다. 바람은 괜히 세게 불었고 흙은 축축했다. 작은 둑은 금세 다시 올렸다. 아이들의 울음은 금세 잦아들었다. 그러나 둑을 올리는 동안 벽 쪽에서 북을 치는 소리가 밀려왔다. 모이라. 그 소리는 명령이었다. 아이들이 고개를 들었고 어머니들이 아이를 더 꽉 안았다. 광장에는 사람들이 반원으로 서 있었다. 가운데에는 어제 공시를 읽던 장정과 오늘 새로 인장을 든 젊은이가 함께 섰다. 그들 옆에는 거대한 수호자 둘이 창을 땅에 기대고 있었다. 땅은 그 무게를 받아들이느라 작은 신음을 내는 것 같았다. 젊은 인장 든 자가 말했다. 우리는 약속을 만든다. 약속은 피로 지키고 피는 이름을 만든다. 그는 한 집안의 가장을 앞으로 불렀다. 그 집은 몇 해 전 흉년에도 나눔을 멈추지 않았던 집이었다. 젊은이는 그에게 인장을 찍게 했다. 창고가 열릴 때 먼저 여는 순서와 양을 정한다. 그 말은 공정해 보였다. 그러나 인장의 조항 마지막에는 작게 그러나 분명한 문장이 있었다. 연합의 필요가 먼저다. 연합, 그 단어는 보호처럼 들렸다. 그러나 그날 이후로 누구도 아니오라고 말하지 못했다. 폭력은 칼날을 드러내고 다가오지 않았다. 그것은 규정의 가장자리에서 웃음과 악수 속에서 자랐다. 술잔을 맞대며 맺은 우정은 계약으로 바뀌었고 계약은 위반을 낳았다. 위반이 생기면 본보기가 뒤따랐다. 어느 저녁 작은 공방의 젊은 장인이 늦게까지 불을 지켰다. 그의 팔에는 오래된 화상 자국이 있었다. 그는 성벽의 돌못을 조금 다르게 깎아보았다. 더 적은 돌로 더 큰 틀을 잡기 위한 시도였다. 다음 날 아침 그의 공방문 앞에는 인장이 그려진 가죽끈이 묶여 있었다. 혁신은 허락을 받아야 한다. 짧은 문장. 장인은 고개를 끄덕였다. 그리고 같은 날 오후 그의 누이는 창고 곡식의 배급에서 빠졌다. 아무도 문서로 설명해 주지 않았다. 사람들은 알았다. 규정에는 없는 규정이 있다는 것을. 밤이면 성벽의 새 문 위로 횃불이 올랐다. 거대한 문지기들은 번갈아가며 하늘을 보았다. 그들의 목은 굵었고 팔은 굳은 뼈처럼 단단했다. 그들은 때때로 광장에서 힘의 시범을 보였다. 사람들은 모였다. 환호도 침묵도 있었다. 시범이 끝나면 연합의 장로가 앞으로 나와 조용히 말했다. 힘이 우리를 지키리라. 그 말은 맞는 말이었다. 그러나 그 말의 뒤편에서 힘은 스스로를 지키기 시작했다. 남쪽 평지의 창고 앞에서 나는 작은 일을 겪었다. 어머니가 구워 준 빵을 들고 옆집에 가 아이를 낳은 여인에게 가져가던 길이었다. 창고 앞에서 줄이 생겼고 줄의 앞쪽에 서 있던 여인의 손이 떨렸다. 그녀의 배급 몫이 줄어들었기 때문이다. 이유는 지난주 저울의 오차였다. 여인은 변명하지 않았다. 다만 젖먹이를 아는 팔을 바꾸며 눈을 감았을 뿐이다. 나는 그 앞에 빵을 내밀었다. 이건 우리 몫이 아니겠지요.
창고를 지키던 젊은이가 빵을 보았다. 그의 눈에 잠깐 흔들림이 지나갔다. 그리고 그는 낮게 말했다. 오늘은 눈 감아 드릴 수 없어요. 그의 뒤에서 거대한 수호자가 미세하게 고개를 돌렸다. 나는 빵을 여인 손에 슬며시 쥐어주고 아무 말 없이 돌아섰다. 집으로 돌아오는 길에 손바닥에 남은 밀가루 가루가 갑자기 무겁게 느껴졌다. 요한은 밤마다 제 방을 돌다가 어떤 날은 성벽 가까이까지 갔다. 그가 본 것은 훈련이었다. 큰 몸짓이 아니라 긴 호흡과 한 발 물러섬, 그리고 다시 한 발 디딤. 거대한 소년들은 더 이상 단지 힘만 쓰지 않았다. 그들은 서로의 눈을 읽고 바람의 방향을 듣고 발밑에 흘게 결을 익혔다. 힘은 기술을 배웠고 기술은 규율을 낳았다. 그 규율은 내부를 결속했고 동시에 바깥을 누르는 도구가 되었다. 요한은 돌아와 말없이 물을 마셨다. 무서워? 내가 묻자 그는 고개를 저었다. 무서움보다 멀리 있어. 그의 말은 낯설었지만 정확했다. 멀리 있다는 것은 곧 오고 있다는 뜻이었다. 우리는 사람을 숨겼다. 아주 잠깐, 아주 작은 방식으로. 어느 밤 이웃 마을에서 도망쳐 온 젊은 부부가 우리 제방 아래 움막에 몸을 숨겼다. 그들은 창고 배급에서 빠졌고 다음은 벌이라 했다. 벌은 육체만을 치지 않았다. 이름과 일자리, 사람들의 눈빛까지 함께 내리쳤다. 아버지는 말없이 우물가로가 그들에게 물을 길어주었다. 어머니는 남은 반죽을 얇게 펴 2장의 빵을 구워 건넸다. 나는 그들의 아기를 안아보았다. 아기는 가벼웠고 뜨거웠다. 그 밤 우리는 아무 말도 하지 않았다. 대신 바람 소리를 길게 들었다. 바람은 성벽에 부딪혀 둔탁한 소리를 냈다. 둔탁한 소리는 오래 남는다. 폭력은 날카로운 순간으로만 존재하지 않았다. 그것은 서서히 그리고 광범위하게 우리의 언어를 바꾸었다. 허락, 배려, 연합 같은 단어들이 마을의 입술에서 더 자주 흘러나왔다. 반대로 나눔, 은혜, 부끄러움 같은 단어는 점점 자리를 잃었다. 우리는 눈치를 받고 숨을 아꼈다. 아이들은 놀이에서 규칙을 외우는 속도가 빨라졌다. 그들의 놀이는 더 정교해졌고 더 적막해졌다. 한 아이가 돌을 멀리 던지면 다른 아이는 재빨리 거리를 재고 질서를 확인했다. 웃음은 여전히 있었지만 웃음 뒤에 숫자가 붙었다. 그럼에도 사람들은 여전히 강으로 나왔다. 물은 우리를 속이지 않았다. 봄의 물은 차갑고 여름의 물은 부드럽고 가을의 물은 깊었다. 제방 위를 걸으며 우리는 서로의 얼굴을 읽었다. 나는 알아차렸다. 모두의 얼굴이 조금씩 하늘을 덜 보게 되었다는 것을. 하늘을 덜 본다는 건 땅을 더 본다는 뜻이었고 땅을 더 본다는 건 곧 선을 더 본다는 뜻이었다. 선은 많아졌다. 창고 앞의 선, 성벽의 선, 놀이판의 선, 심지어 웃음의 선까지. 그런 날들이 이어지던 저녁, 먼 길을 온 목자 하나가 장터에 들어섰다. 그는 마른 막대에 기대고 서서 물을 마셨다. 아무에게도 먼저 말을 걸지 않는 사람 특유의 침묵이 그에게 있었다. 누군가가 물었다. 요즘 길은 어떤가? 그는 고개를 기울였다. 길은 길이지. 다만 그는 조금 머뭇거렸다. 어느 성급에서는 밤마다 하늘을 본다더군. 누군가가 웃었다. 하늘을 안 보는 성급이 어디 있겠나? 목자가 말했다. 기도가 아니라 계산처럼 본다더라. 별의 움직임을, 바람의 결을, 구름의 높이를 밤마다 조금씩 달라지고 있대. 사람들은 잠깐 침묵했다. 다른 이는 더 가까이 다가섰다. 무슨 뜻이냐? 목자가 낮게 말했다. 그들이 말하길 때가 길어지지 않을 거라네. 그 말은 번개가 아니었다. 그러나 번개처럼 사람의 등줄기를 타고 흘렀다. 장터의 바람이 방향을 바꿨다. 누군가는 손사래를 쳤다. 늙은 목자들의 미신일 뿐. 누군가는 목소리를 낮췄다. 밤마다 달라진다면 달라지는 쪽이 누구지? 말들은 모여들었다가 흩어졌다. 그 흩어짐을 수호자들의 그림자가 조용히 밟고 지나갔다. 그들의 발밑에 모래가 미세하게 비틀렸다. 집으로 돌아오는 길, 나는 하늘을 올려다 보았다. 별은 여전히 제자리였다. 별이 제자리에 있다는 사실이 갑자기 이상해졌다.
언제나 그렇듯 있다면 왜 사람들의 마음은 오늘만 다르게 뛸까? 어머니는 화덕의 불을 덮으며 말했다. 하늘은 가끔 침묵으로 말해. 아버지는 제 방을 한 번 더 확인하러 나가며 덧붙였다. 두근 물이 오기 전에 다져야지. 그 밤 성벽 위 횃불은 평소보다 조금 더 흔들렸다. 바람 탓일 수도 사람 탓일 수도 있었다. 요한은 지붕 위에 앉아 골목의 빛들을 세었다. 나는 문턱에 기대어 손을 마주 깍지 끼었다. 우리의 마을은 아직 무너지지 않았다. 그러나 우리 안의 언어가, 우리의 규칙이, 우리의 눈빛이 조금씩 무너져 내리고 있다는 것을 모두가 느끼고 있었다. 그리고 장터에 남긴 목자의 한마디가 마치 멀리서부터 밀려오는 아주 낮은 북소리처럼 귀 가장자리를 두드렸다. 때가 길어지지 않을 거라네. 목자의 말이 장터에 남긴 낮은 북소리는 날이 바뀌어도 사라지지 않았다. 사람들은 겉으로는 예전과 다름없이 망치를 들고 밭을 메고 가축을 몰았지만 귀는 저도 모르게 하늘 쪽으로 기울었다. 바람이 방향을 바꾸는 순간 모두가 동시에 고개를 들었다가 아무 일 없다는 듯 시선을 거두었다. 말은 줄어들었고 눈빛은 늘어났다. 밤마다 별은 제자리를 지켰지만 그 제자리가 마치 눈금처럼 보였다. 누군가는 속삭였다. 하늘이 우리를 재고 있는 것 같아. 처음 달라진 것은 물맛이었다. 샘은 여전히 맑았으나 혀끝에 남는 미세한 소의 비린내가 있었다. 우물벽에 귀를 대면 멀리서부터 잔 모래가 스치는 소리가 낮게 올라왔다. 아버지가 두레박줄을 끌어올리며 말했다. 물이 흔들리고 있구나. 나는 물그릇 가장자리에 잔 파문을 보았다. 숨을 놓는 듯 가늘게 떨리다가 사라지는 물결. 아무도 돌을 던지지 않았는데 물은 이유 없는 답을 준비하는 중처럼 보였다. 둘째로 달라진 것은 새들이었다. 아침마다 지붕 위를 흔들며 떠올라야 할 때가 어느 날부터인가 원을 2번, 3번 더 크게 그렸다. 가까이 내려앉지 않고 낮게 울다가 멀리 갔다. 목자들은 양의 움직임을 바꿨다. 늘 물러앉던 음지 대신 바람이 덜 부는 능선을 택했다. 요한은 들판에서 두 손을 눈에 대고 오래도록 하늘을 가늠했다. 무리가 방향을 잃었어. 그가 말했다. 잃었다기보다 방향을 밀었지. 아버지가 답했다. 서두르지 않는 건 지혜일 때가 있지만 늦어지는 건 징조일 때가 있다. 성벽은 더 높아졌다. 연합의 표식은 더 선명해졌다. 지도자들은 광장에 모여 사람들에게 안심을 주는 말을 골라 했다. 별이 변하지 않았으니 세상도 변하지 않았다. 샘물이 흔들리는 건 봄마다 있는 일이다. 앙심품은 이들이 떠도는 이야기로 민심을 어지럽히지 말라. 말의 미간에는 작은 웃음이 붙었다. 조롱이 웃음 뒤에 숨는 법, 그 웃음은 사람들의 입술을 말리게 했다. 그러나 같은 날 오후 성벽 바깥 초소의 목자가 들려준 이야기엔 웃음이 없었다. 하룻밤 사이에 강줄기 어귀가 반뼘 물러났네. 모래가 다르게 앉았어. 그러자 문지기가 가볍게 어깨를 으쓱했다. 강은 늘 길을 찾지. 그대도 길을 찾게. 밤이면 하늘의 빛이 유난히 차가웠다. 별 하나하나가 더 또렷하게 박힌 듯했지만 그 또렷함이 오히려 낯설었다. 어머니가 화덕 앞에서 조용히 빵을 빚으며 말했다. 너무 선명하면 오래 보지 못해. 왜요? 내가 묻자 어머니는 반죽 위에 손바닥을 얹었다. 햇빛도 사랑도 너무 가까우면 눈을 멀게 하지. 그녀의 말 뒤에 화덕이 아주 가늘게 탁 하고 소리를 냈다. 마치 빵이 아닌 무언가가 깨지는 소리처럼. 그 무렵 아이들이 꾸는 꿈도 달라졌다. 예전에는 높은 산이나 깊은 강을 걷는 이야기였는데 이제는 물 아래에서 소리가 나지 않는 꿈, 하늘에서 소리가 없는 빛이 내려오는 꿈을 꾼다고 했다. 아이들은 아침에 일어나 자신의 귀를 문질렀다. 밤이 들릴 것 같았어. 그 말에 어른들은 서로 얼굴을 보았다. 밤이 들린다는 말은 마을의 오래된 속담이었다. 큰일이 오기 전에 먼저 소리가 온다는 뜻. 그러나 소리를 듣기 전에 먼저 왔던 것은 침묵이었다. 하얘질 엮이면 마치 누군가가 마을 위에 얇은 유리를 덮어 씌운 듯 모든 소리가 한 겹 낮아졌다. 방울은 방울대로 울렸고 망치는 망치대로 두드렸지만
그것들이 한꺼번에 멀어지는 순간이 있었다. 그 순간마다 사람들은 같은 동작을 했다. 고개를 살짝 들고 숨을 아주 짧게 멈춘다. 그리고 아무 일도 일어나지 않으면 각자 자기 일을 계속했다. 반복되는 작은 멈춤이 하루를 겹겹이 둘렀다. 연합은 새해 규칙을 내렸다. 창고의 분배를 조정한다. 이유는 늘 같았다. 공공의 필요가 먼저다. 요한은 저울에 줄을 갈며 낮게 중얼거렸다. 공공이 누구일까? 나는 대답을 찾지 못했다. 다만 분배표 가장자리의 글씨체가 더 단단해지고 더 작은 글들이 늘어나는 것을 보았다. 작은 글자는 인간의 숨 사이로 들어와 천천히 의미를 바꾸는 법이다. 하루가 끝나면 마을의 숨이 조금 더 짧아졌다. 그럼에도 불구하고 누군가는 바람의 방향을 계산했고 누군가는 구름의 높이를 기록했다. 목자들이 밤마다 지팡이에 칼자국을 내어 별의 뜨고짐을 표시하자 수호자들은 그 칼자국을 보고 비웃었다. 허황된 금 긋기. 그러나 다음 날 새벽 강가의 얕은 수초들이 갑자기 한쪽으로 누워있는 것을 보았을 때 사람들의 웃음이 조금 줄었다. 바람이 그리 불지 않았고 물이 그렇게 흐르지도 않았는데 풀은 분명 같은 방향으로 몸을 돌리고 있었다. 먼 이웃 선급에서 온 상인이 밤에 찾아와 이야기를 풀었다. 우리에겐 비가 왔네. 그러나 물은 땅으로 스며들지 않았지. 마치 땅이 속을 닫은 것처럼. 아버지가 눈썹을 모았다. 땅이 닫히면 물은 겉에서 흘러. 상인이 고개를 끄덕였다. 맞네. 그래서 작은 마을 하나가 하룻밤 사이에 움직였지. 강이 아니라 마을이. 그가 떠난 뒤 우리는 오래 침묵했다. 움직이지 않던 것들이 조금씩 움직이고 있었다. 움직여야 할 것들이 멈추고 멈춰야 할 것들이 움직이고 있었다. 지도자들은 광장에 사람들을 모아 큰 제사의 준비를 알렸다. 질서와 수확을 위해 넓은 뜰에 커다란 제단이 세워졌고 불을 키우는 자들이 날을 바꾸어 연습했다. 선봉들은 창으로 공기를 가르며 불꽃이 꺼지지 않게 바람길을 만들었다. 모두가 수긍하는 얼굴이었지만 어딘가 서두르고 있었다. 서두름엔 이유가 있다. 하늘은 변하지 않는다는 말 뒤에서 그들도 하늘을 더 자주 올려다보았다. 그날 밤 요하가 지붕으로 올라가 나를 손짓해 불렀다. 보여? 그는 하늘 동남쪽을 가리켰다. 나는 눈을 가늘게 떴다. 별들이 흐르는 자리를 따라 아주 얇은 구름띠가 생겨 있었다. 구름은 바람이 없는 밤에 길쭉하게 늘어선 채 마치 누군가의 숨처럼 천천히 부풀었다 줄었다 했다. 바람이 없는데 요하가 말했다. 없으니까. 내가 낮게 답했다. 없으니까 저게 보이는 거야. 숨이 없을 때 숨의 모양이 보인다. 새벽녘 샘가의 물결이 한 번 크게 떨렸다. 잠에서 깨어난 아이가 울음을 터뜨렸고 어머니가 달래는 소리가 곧이어 들렸다. 파문은 둥글게 퍼져나가 우물벽을 한번 두드리더니 전과 같이 잦아들었다. 다만 그 둥글기 안쪽에 아주 미세한 각이 생겼다가 사라지는 것을 나는 보았다. 물이 도형을 배운다면 먼저 원을 의심할 것이다. 이쯤 되자 사람들 사이의 말은 둘로 갈라졌다. 이럴 때일수록 더 쌓고 더 모으고 더 지켜야 한다. 이럴 때일수록 나누고 비우고 가볍게 움직일 수 있어야 한다. 둘 모두 옳은 말 같았지만 둘은 함께 설 수 없었다. 창고의 자물쇠는 더 많아졌고 우리 집의 문턱에는 신발 자국이 더 선명해졌다. 도움을 청하러 온 자국과 도움을 주고 간 자국, 둘은 모양이 달랐다. 도움을 청한 발은 깊게 찍혔고 도움을 준 발은 얕았다. 얕다고 해서 가벼운 건 아니었다. 사람들은 저마다 가능한 만큼을 내어놓았다. 그러나 가능한 만큼은 어느새 허락된 만큼으로 바뀌어 있었다. 그 즈음 아이들의 눈빛에서 이상한 평온이 자랐다. 무서워서 조용한 게 아니라 기다려서 조용한 눈빛. 장터에서 작은 말다툼이 일어나도 아이들은 가만히 서서 바람결을 살폈다. 오늘은 싸움이 안 붙을 거야. 왜? 바람이 열리지 않았어. 그들의 말은 엉뚱해 보였지만 몇 번이고 맞았다. 어른들은 그 조용한 정확함 앞에서 말수가 줄었다. 연합의 지도자들이 다시 광장에 섰다.
이번에는 성벽 위에서도 횃불이 더 많이 타올랐다. 그들은 선언했다. 불안은 반역이다. 짧고 날카로운 문장. 반역이라는 단어가 공기 중에 오래 떠 있었고 사람들은 그 단어를 삼키느라 목이 말랐다. 같은 밤 성문 옆 초소에 개가 3번 짖고 4번째에는 짖지 않았다. 문지기가 창끝으로 허공을 한번 긋더니 아무 일 없다는 듯 뒤돌아섰다. 허공에는 아무것도 없었다. 다만 아무것도 없음이 너무 꽉 차 있었다. 해가 기울던 날 제 방 위를 지나던 내 발밑에서 흙이 아주 조금 가라앉았다. 발자국 모양의 얕은 구덩이가 생기고 그 안에 물이 금방 찼다가 금방 빨려 들어갔다. 땅이 숨을 쉬네. 아버지가 말했다. 들이쉬는지 내쉬는지 알 수 없지만 우리는 흙의 결을 손바닥으로 느꼈다. 따뜻했다가 차가웠다가 짧고 어지럽게 변했다. 멀리 초원의 풀들이 동시에 고개를 숙였다 들었다. 바람이 분 것이 아니었다. 누군가 아주 큰 손으로 풀들의 등을 한번 쓸어내린 것처럼 해가 완전히 떨어지고 마을의 등불이 하나둘 켜질 때 침묵은 또 한 겹 내려앉았다. 어머니는 빵을 굽던 손을 멈추고 우리를 바라보았다. 오늘은 지붕이 아니라 마당에서 불을 보자. 우리는 마당에 앉아 불을 가운데 두었다. 불꽃은 작게 타오르며 한 번도 보지 못한 모양으로 춤을 추었다. 길게 솟지 않고 낮게 엎드려 빛을 모았다. 불소리가 작아질수록 귀는 더 멀리 갔다. 어디선가 아주 멀리서 땅속인지 하늘인지 분간하기 어려운 자리에서 무언가가 깨어나는 소리가 났다. 누군가가 아닌 무언가, 이름 붙일 수 없는 움직임. 그때였다. 바람이 멈추고 매미 소리가 끊겼다. 개 짖는 소리도 망치 두드리는 소리도 우물에서 물을 퍼 올리는 쇠소리도 모든 것이 한순간에 얇게 접혔다. 마을 전체가 숨을 모으는 듯한 정적. 요하가 내 손목을 가볍게 잡았다. 들어. 그의 속삭임이 끝나기도 전에 하늘 어딘가에서 낮은 떨림이 길게 흘렀다. 우리가 아는 천둥과 달랐다. 번쩍임이 앞서지도 뒤따르지도 않았다. 깊고 마른 소리, 돌의 속을 긁어내는 듯한, 그러나 물의 바닥을 울리는 듯한 우레가 단 한 번 아주 길게 어둠을 가르며 지나갔다. 불꽃이 살짝 눕고 우리 모두의 그림자가 동시에 흔들렸다. 아무도 말하지 않았다. 그 소리는 우리에게 시작을 말하지 않았고 끝을 말하지도 않았다. 다만 한 가지를 분명히 했다. 시간이 짧아졌다. 그리고 그 짧아짐이 이제 우리 마을의 숨 사이에, 집과 집 사이의 골목마다, 강물의 표면과 샘의 바닥마다 조용히 확실하게 내려앉고 있다는 것을, 그 낮은 길게 이어진 우레가 지나간 다음 순간부터 마을은 전혀 다른 호흡을 하기 시작했다. 숨은 얕아졌고 소리는 무겁게 가라앉았다. 하늘은 아무것도 내리지 않은 채로 더 가까워 보였고 땅은 아무데도 가지 않았는데 더 멀어졌다. 샘가의 물결은 한 번 아주 깊게 떨리더니 기이하게 고요해졌다. 아버지가 두 손으로 그 물을 떠 올리고 가만히 코끝을 가져다 댔다. 숨을 거둔 물이야. 그 말은 예감이 아니라 판정처럼 들렸다. 첫 빗방울은 무게가 있었다. 가벼운 가을비처럼 기와를 두드리는 소리가 아니라 뼈에 금을 내는 작은 망치처럼 둔탁했다. 둘, 셋, 셈이 가능하던 리듬이 곧 일그러졌다. 하늘이 마침내 찢어졌다고 말하고 싶었지만 우리가 본 것은 찢김보다 열림에 가까웠다. 높음이 스스로 문이 되어 열릴 때 나는 소리, 그것이 빗소리의 바닥에 깔렸다. 어머니가 화덕에 불을 덮으며 속삭였다. 길다. 오늘의 비는 길어. 비가 길어지는 동안 땅은 짧아졌다. 제 방에서 척금이 났다. 흙의 결이 부드러워지기 전에 깊은 아래에서부터 울음 같은 떨림이 치고 올라왔다. 요하가 삽을 들어 흙을 돋우자 발밑에서 물이 솟았다. 위에서 내리는 물과 아래에서 치고 오르는 물이 서로를 모르는 사이라도 되는 듯 둘은 각자의 길로 성급히 올랐다. 샘은 늘어났고 우물은 말없이 넘쳤다. 우물벽의 돌들 사이에서 오래 잠자고 있던 냉기가 튀어나왔다. 윗문만 열린 게 아니야. 아버지가 낮게 말했다. 아랫문도 열렸어. 성벽의 북문에서 북이 울렸다. 처음엔 거리의 질서를 위해 두드리던 그 북이
이제는 사람의 가슴뼈를 직접 두드렸다. 연합의 장정들은 횃불을 높이 들고 소리치며 사람들을 광장으로 몰았다. 집마다 문짝을 굳게 말은 끝나지 못했다. 남쪽 평지에서 반쯤 쌓다 만 작은 성곽의 게이트가 바깥으로 밀려나가며 부서졌다. 물이 그 문을 치고 들어온 것인지 문이 먼저 쓰러져 물을 불러들인 것인지 분간하기 어려웠다. 다만 확실한 것은 우리가 지키려 했던 경계는 바깥에서부터가 아니라 안에서부터 무너지고 있다는 사실이었다. 거대한 수호자들이 달려나왔다. 그들의 발길에 돌바닥이 울렸다. 누구는 집 지붕으로, 누구는 성벽 위로, 누구는 곡식 창고로 달려갔다. 창고에 모은 것은 곧 생명이라 믿었으니까. 그러나 물은 물건이 아니었다. 그것은 기억이었고 판결이었다. 북쪽 언덕에 박았던 표식 말뚝들이 하나둘 뽑혀 흘러갔다. 공방의 문턱 위로 숯과 쇠부스러기가 떠다녔다. 장인들의 망치는 맨손의 노를 흉내냈다. 배가 아닌 지붕 위에서 첫 번째 성문이 흔들릴 때 나는 어머니와 함께 갓난아이가 있는 집으로 달려갔다. 아기의 울음은 비를 가르지 못했다. 방 안의 공기는 젖은 흙처럼 무거웠다. 우리는 짐을 들 시간도 없이 문설주에서 문설주로 몸을 옮겼다. 비가 옆으로 내리기 시작했다. 하늘이 더 이상 위에만 있지 않다는 뜻이었다. 골목에 물이 차올랐다. 처음엔 발목, 곧 종아리, 요하가 바가지를 던지고 외쳤다. 지붕으로. 우리는 계단을 뛰어오르며 숨을 나눴다. 지붕 위로 올라서자 마을이 낮아졌다. 낮아진 것 같았다. 사실은 물이 높아진 것이었지만 성벽 위의 횃불들이 하나씩 꺼졌다. 바람 때문이 아니었다. 빛발이 횃불을 땅 쪽으로 누르듯 꺾었다. 불은 저항했지만 불의 저항이 클수록 영희는 아래로 질질 끌려 내려왔고 사람들의 기침이 이어졌다. 연합의 선봉이 창을 뽑아들고 문지기들과 함께 북문 쪽으로 밀려갔다. 그들의 어깨는 넓고 팔은 강했다. 물살을 가르는 그들의 모습은 잠깐 희망 같았다. 그 희망이 무너지는데 오래 걸리지 않았다. 발밑에 돌이 뒤집히고 물이 뒤꿈치를 잡아당겼다. 그들이 창을 꽂아 지렛대처럼 사용하자 창대가 부러졌다. 힘은 여전히 힘이었으나 힘의 대상은 바뀌어 있었다. 언덕 너머에서 거대한 그림자들이 성벽을 향해 몸을 일으켰다. 이 땅의 가장 무거운 자들, 첫 장대 장다우의 아이들, 이제는 성인의 몸으로 그리고 도시의 기둥으로 살던 자들. 그들은 물살을 거슬러 돌계단을 올라섰다. 굽이치는 물 위에서 그들의 머리는 여전히 높았다. 거대한 손이 성문을 붙잡고 밀어 올렸다. 나무와 청동이 동시에 울부짖었다. 문지기의 눈이 아득하게 커졌다. 사람들 사이에서 탄성이 터졌다. 살아남을 수 있어. 그 말은 비에 녹아 사라졌다. 성문이 마지막으로 버팀을 하는 순간 성벽 아래서 쾅 하고 굴속이 무너지는 듯한 소리가 났다. 땅의 속이 빠그라지며 물기둥이 아래에서 치솟았다. 거대한 자의 허리가 꺾였고 손이 문에서 미끄러졌다. 몸은 다시 물에게 돌아갔다. 우리는 눈앞에서 안전이라는 단어가 형태를 잃는 것을 보았다. 높은 곳이 안전했던 적이 있었다. 그러나 그날의 높은 곳은 낮은 곳으로 가는 길에 놓인 정거장뿐이었다. 지붕 위로 모인 사람들은 서로의 손목을 묶어 버티려 했다. 밧줄이 물을 만나면 미끄러워진다는 사실을 그제야 알았다. 이웃마을에서 도만과 제방 아래에 몸을 숨겼던 젊은 부부가 우리 쪽 지붕으로 넘어왔다. 아기는 머리칼까지 젖어 떨었다. 어머니가 품을 벌렸다. 뜨거운 젖과 빗물이 섞인 냄새, 생과 죽음이 한 냄새로 묶이는 순간의 냄새가 코를 찔렀다. 광장에서 제단을 쌓던 돌들이 굴러 내려왔다. 무늬를 새긴 인장과 채찍은 진흙 속에서 같은 색이 되었다. 규정은 물을 만나는 순간 종이장이 되었다. 장로들은 사람을 모으려 했고 사람들은 장로를 찾아 헤맸다. 이름들이 빗속에서 눌리고 역할들이 물속에서 느려졌다. 누군가는 하늘을 향해 팔을 들었다. 누군가는 땅을 향해 무릎을 꿇었다.
그리고 많은 이들이 그 중간에서 서로의 어깨를 붙잡고 눈을 감았다. 말이 소용없을 때 사람은 오래된 몸짓을 기억해낸다. 제방은 마지막으로 한숨을 쉬었다. 아버지는 끝까지 그 위에 서 있었다. 물의 무게와 흙의 무게가 바뀌는 순간 흙이 더 가벼워지고 물이 더 무거워지는 순간 제방은 스스로를 내려놓았다. 아버지는 내 쪽을 보지 않았다. 다만 어깨를 단단히 세우고 몸을 돌려 우리 쪽으로 흐르는 물살의 방향을 바꾸려 했다. 요하가 소리쳤다. 나는 들리지 않는 소리를 들었다. 말 대신 입술 모양이 눈앞에 맴돌았다. 괜찮아. 너는 올라가. 그 입모양은 오래 보았던 아버지의 것이었다. 물은 언어가 아니지만 뜻을 전달했다. 성벽 위에 깃발이 마지막으로 펄럭이며 너울에 삼켜졌다. 집집의 문설주 위에 묻어 놓았던 기도의 손자국이 물결 아래에서 희미하게 흔들리다가 사라졌다. 방울 소리는 더 이상 축제의 박자를 담지 않았다. 방울은 무게를 잃으면 소리를 잃는다는 사실을 우리는 이제 알았다. 그 와중에도 어떤 거대한 자들은 끝까지 사람들을 끌어올렸다. 그들의 팔은 나무 기둥 같았고 손바닥은 젖은 돌처럼 단단했다. 누구는 아이를, 누구는 노인을 어깨 위로 올렸다. 어깨 위에 사람을 앉힌 채 물살 속에서 허벅지로 버티며 계단 하나를 더, 지붕 하나를 더 올려보냈다. 그리고 그들이 마지막으로 고개를 들었을 때 하늘은 또 한 번 길게 울렸다. 번개 없이, 빛 없이, 오직 울림만으로. 그 소리 속에서 그들의 눈은 처음으로 흔들렸다. 힘 있는 자의 눈 속에 스며드는 깨달음. 이 싸움의 상대가 물이나 바람이 아니라는 깨달음. 하늘은 열려 있었고 땅도 활짝 열려 있었다. 위와 아래가 동시에 입을 벌린 날, 가운데 사는 우리는 침묵으로 얇아졌다. 요하가 내 손을 끌고 지붕에서 한 칸 더 높은 바위 렛제로 옮겼다. 마을 뒤편의 낡은 성토가 짧은 절벽을 이루는 자리, 그 틈 안에 오래전에 비둘기가 둥지를 틀었던 얕은 동굴이 있었다. 아버지가 예전부터 겨울비 많은 해엔 저기다가 보리자루 하나쯤 숨겨보자고 말하던 자리였다. 우리는 그리로 기어 올랐다. 아래에서 물이 계단처럼 치고 올라왔다. 계단이 없어도 물은 계단을 만들 줄 알았다. 동굴 안은 축축했고 공기는 무거웠다. 그러나 바깥보다 덜 흔들렸다. 어머니는 젖은 천으로 아기의 이마를 닦았다. 아기는 잠깐 울음을 멈췄다. 요한은 밖을 보며 이를 악물었다. 여기까지, 오늘은 여기까지야. 그는 자기 자신에게 말하듯 중얼거렸다. 나는 숨을 고르며 젖지 않은 흙벽을 손바닥으로 더듬었다. 거기에 쓸 수 있을 만큼의 단단함이 남아있었다. 나는 허리에서 끈을 풀어 작은 가죽 주머니를 꺼냈다. 갈아둔 목탄과 잘게 깬 점토 조각. 손끝이 떨렸지만 글자는 떨지 않겠었다. 물을 지나는 이에게. 우리가 살던 마을은 강과 강 사이였다. 하늘은 열렸고 땅은 열렸다. 문은 물에 먼저 무너졌다. 힘은 우리를 오래 지켜주었지만 오늘은 힘이 우리를 지키려다 함께 꺾였다. 아이들은 울음을 멈추었고 어른들은 말없이 서로를 붙잡았다. 제 방은 마지막으로 한 번 더 버티고 내려앉았다. 우리는 이 틈에 기록을 남긴다. 홍너 먼 날의 사람, 이 글을 읽는다면 물은 한 번 모든 이름을 지웠으나 이름을 부르는 목소리가 사라지지는 않았다. 나는 글을 더 쓰려다 멈췄다. 마지막 문장은 끝을 닫지 않은 채로 남겨두는 편이 더 온전할 것 같았다. 요하가 작은 항아리를 가져왔다. 우리 집 저장고에서 곶감 담을 때 쓰던 작은 톡이었다. 항아리 안쪽에 송진을 바르고 글을 쓴 점토를 말아 넣었다. 어머니가 자신의 머리끈을 풀어 항아리 목에 두 겹으로 감았다. 이건 돌아와서 다시 열기 위한 매듭이야. 그녀의 눈빛은 흔들리지 않았다. 나는 항아리를 동굴 안쪽, 비둘기가 예전에 앉았던 움푹한 자리 밑에 밀어 넣었다. 돌조각으로 입구를 막고 진흙을 덧발랐다. 물소리가 바깥에서 더 크게 들렸다. 동굴 천장에 맺힌 물방울이 차례로 떨어졌다. 똑똑 소리가 시간처럼 일정했다. 시간은 이제 짧다. 그러나 짧음도 기록될 수 있다. 바깥을 내다보니 지붕들은 이미 같은 높이의 섬이 되어 있었다.
섬과 섬 사이로 사람과 물건과 짐승이 흘렀다. 섬은 점점 작아졌다. 멀리 성벽 위에 큰 집 지붕이 굽혀졌다 펴지더니 마지막으로 허리를 꺾고 물속으로 사라졌다. 한참 뒤 그 집의 깃대가 뒤늦게 떠올랐다가 나무십처럼 빙그르르 돌며 사라졌다. 우리 마을만이 아니었다. 더 멀리, 더 낮은 평야의 선급들이 빗줄기의 커튼 뒤로 어렴풋이 나타났다. 사라졌다. 세상은 이렇게 조용하게 무너지기도 한다는 것을 우리는 처음 알았다. 울부짖음이 아닌 지워짐의 방식으로. 밤과 낮의 경계가 없었다. 하늘이 열리고 땅이 열린 날에는 빛과 어둠도 한 덩어리로 섞였다. 그래도 우리는 서로의 손을 놓지 않았다. 손의 온기는 마지막 남은 불과 같았다. 나는 동굴 입구에 몸을 기대며 물 위로 드문드문 보이는 것들을 바라보았다. 떠내려가는 망치, 뒤집힌 그릇, 아이의 나무피리, 연합의 인장이 찍힌 가죽, 방울, 모두 같은 속도로 멀어졌다. 아버지의 모습은 보이지 않았다. 그러나 내가 안에 세워둔 한 문장, 괜찮아, 너는 올라가가 물 위에 떠 있는 것처럼 밤새도록 반짝였다. 새벽인지 저녁인지 모를 어둑한 시간에 하늘이 또 한 번 길게 울었다. 이번의 울림은 처음보다 낮았다. 마치 문이 완전히 닫히는 소리처럼. 그 소리 뒤로 빗줄기는 한층 더 굵어졌다. 우리는 더 깊이 몸을 끌어안았다. 동굴 천장에서 떨어지는 물방울 소리가 하나둘 겹치며 마침내 바깥의 빗소리와 구분되지 않게 되었다. 세계가 하나의 소리로 가득 찰 때 사람의 기도는 가장 작아지면서도 가장 또렷해진다. 나는 마지막으로 손을 뻗어 진흙 마금을 눌러 다졌다. 혹시 언젠가 그 생각이 끝나기도 전에 물 한 개가 동굴 안으로 밀려들었다. 우리는 눈을 감았다. 숨을 모았다. 그리고 물의 문턱이 조용히 우리의 발목을 넘어섰다. 이 기록은 여기에서 멈춘다. 바깥의 세계는 이미 물 위에 있고 우리는 이 작은 틈에서 서로의 이름을 부르고 있다. 물이 세상을 지우던 날로부터 많은 계절이 흘렀다. 처음의 생존은 불을 지키는 일이었고 다음은 이름을 다시 부르는 일이었다. 우리 가족은 한동안 강과 산맥 사이를 떠돌았다. 땅은 젖은 기억을 오래 품고 있었고 그 기억이 마르면 흰 소금꽃이 피어났다. 우리는 그 소금꽃을 손가락으로 문지르며 사라진 집들의 자리를 더듬었다. 어디서나 같은 질문이 우리를 맞았다. 누가 남았는가? 그리고 다음 질문은 늘 머뭇거렸다. 무엇이 남았는가? 나는 오래전에 동굴 속 틈에 숨겨둔 작은 토기를 생각했다. 그 속의 글은 아직 살아있을까? 계절이 바뀌고 아이들이 자라고 아버지의 목소리가 기억 속에서 먼 산처럼 희미해질 때에도 그 토기의 매듭은 내 마음속에서 풀리지 않았다. 언젠가 돌아갈 수 있을지 알 수 없었지만 기록을 남긴다는 일은 돌아갈 길을 마음속에 먼저 만들어 놓는 일과 같았다. 사람들이 다시 모여 작은 촌락을 세우기 시작하자 길이 생겼다. 길이 생기자 소문도 생겼다. 소문은 물처럼 낮은 곳으로 흘렀고 때로는 바람처럼 높이 떠올랐다. 먼저 들려온 말은 북쪽의 구름과 골짜기들에 관한 것이었다. 거기엔 골이 깊어 그늘이 낮에도 오래 남는다더라. 밤엔 별이 더 가깝대. 소문이 더 오래 달리자 다른 말이 뒤를 이었다. 그늘이 길어지는 산 중턱에서 아주 큰 발자국을 보았다더라. 돌절구가 사람 가슴 높이에 올라오더래. 사람들은 웃고 고개를 저었다. 남는 건 과장이야. 그러나 웃음 뒤에 남는 침묵의 길이가 우리가 믿지 못하는 것을 대신 말했다. 무역군들의 가죽 자루에는 다시나 곡식과 소금, 솜씨 좋은 칼날, 말린 과일이 들어갔다. 그들의 혀끝에는 또렷한 지명들이 하나둘 달렸다. 남쪽 사막으로 이어지는 길, 그 길목의 광장, 서쪽 큰 물바닥을 향해 내려가는 긴 비탈, 그리고 산과 산 사이의 틈, 부드러운 숲이라 부르는 곳. 그 틈으로 들어가면 오래전 홍수의 흔적이 아직 돌의 결에 남아있다고 했다. 그 흔적 옆에서 어떤 자들은 매우 큰 사람들을 보았다고 말했다. 말은 나지막했고 눈빛은 날카로웠다.
누군가는 그들을 이렇게 불렀다. 레파임, 르바임. 다른 이들은 엠밈. 그리고 산골의 목자들이 낮은 목소리로 속삭인 이름이 또 있었다. 아낙의 아들들, 아낙 자손. 그 이름들은 우리에게 생소하면서도 익숙했다. 낯설문 소리의 모양 때문이었고 익숙함은 그 소리 뒤에 붙은 무게 때문이었다. 아주 큼이라는 말 하나가 마을의 화롯가를 지나갈 때 어른들은 불을 건드리는 섬나무를 잠시 멈추었다. 아이들은 눈을 반짝였고 젊은이들은 어깨를 펴다가도 곧 내려놓았다. 홍수 이전의 날들을 기억하는 이들은 입술을 다물었다. 너무 먼 이야기처럼 들리면서도 손끝이 먼저 과거를 상기했다. 눌려 부서지던 문, 물속으로 꺾여 들어가던 어깨들, 크기의 축복이 한순간에 짐이 되던 광경들이 짧은 번개처럼 스쳐갔다. 그럼에도 사람은 길을 내는 존재였다. 몇몇 젊은이와 장로들이 작은 순례대를 이루었다. 목적은 단순했다. 땅의 상태를 보고 물의 길을 확인하고 사람이 살 수 있는 곳을 찾아 표를 남길 것. 나는 요하와 함께 그 길에 섰다. 우리의 발은 가벼웠지만 발밑의 흙은 여전히 과거의 물을 기억했다. 강을 건너는 돌다리는 반쯤 무너져 있었고 살아남은 절벽은 햇빛에 유리처럼 번들거렸다. 새들이 광장을 가로질러 비스듬히 날 때 그 그림자가 유난히 길게 늘어졌다. 길어진 그림자 끝에서 요하가 멈췄다. 봐, 그의 발끝 앞 젖었다 말라 굳은 흙의 발자국 하나가 선명했다. 어른 남자의 발 2개를 나란히 붙여도 모자랄 만한 크기. 발가락이 넓게 벌어져 있었고 발꿈치가 깊게 박혀 있었다. 무거운 체중이 천천히 옮겨 앉는 보폭. 그날 밤 우리는 작은 불을 피우고 그 발자국 이야기를 나눴다. 따라온 목자 하나가 조용히 말했다. 하브론 근처 높은 곳에서 포도가 비정상적으로 굵게 열렸다더라. 흉년을 모르는 땅인가? 누군가 물었다. 목자가 어깨를 으쓱했다. 흉년은 모르지만 큰 손은 안다지. 큰 손, 풍요가 아니라 큰 입과 이어지기 쉬운 말이었다. 넉넉함이 식탁을 넓히면 좋으련만 어떤 넉넉함은 먼저 자기 사람의 그릇부터 바꾸게 만든다. 며칠을 더 올라가자 오래된 광산 입구가 나왔다. 숯검댕이와 바람에 닳아 매끈해진 바위, 그리고 입구 옆에 넓은 평장 빙창. 그 평장에 둥근 돌들이 나란히 놓여 있었다. 처음엔 맷돌인가 했지만 구멍이 없었다. 탄자국과 긁힌 흔적이 둘레에 어수선하게 남아 있었다. 요하가 돌 하나에 손을 올려보더니 낮게 휘파람을 불었다. 이건 우리가 다루던 것과 결이 달라. 돌의 올록볼록한 면이 손바닥을 딱 맞게 받쳐주는 게 아니라 더 큰 손을 예상하고 깎아둔 것처럼 느껴졌다. 누군가 장난삼아 돌을 굴리려다 팔꿈치를 움찔했다. 돌은 아주 조금 굴렀고 그 아주 조금이 사람의 힘을 다 가져갔다. 우리는 서로 눈을 맞추고 아무 말도 하지 않았다. 말은 대상을 가볍게 만들 때가 있고 무거움을 가볍게 했다가 되돌리기 어려울 때가 있다. 그날 해질녘 작은 고개를 넘는 동안 숲 냄새가 짙어졌다. 비가 오지 않았는데 흙은 촉촉했고 이끼는 발소리를 먹었다. 숲길의 어둠이 빠르게 자랄 즈음 앞서 가던 이가 손을 높이 들었다. 길 한복판에 각진 돌이 박혀 있었다. 돌에는 일정한 간격으로 깊은 홈이 파여 있었다. 마치 누군가 큰 창대를 세워 반복해서 돌려갈았던 자국들. 돌 주위의 흙은 단단했고 홈의 바닥은 유난히 매끈했다. 오랜 시간 같은 동작, 같은 크기의 손. 요하가 낮게 중얼거렸다. 그들이 여기서 훈련했다면 그 훈련은 우리와 달랐겠지. 나는 고개를 끄덕였다. 힘의 단어는 같아도 문장의 길이가 다르면 뜻이 달라진다. 우리는 더 안으로 들어가지 않았다. 이 밤은 우리에게 속하지 않는 자리라고 숲이 말하는 듯했다. 돌아서려는 순간 숲 끝에서 낮고 길게 이어지는 호흡 소리가 들렸다. 바람인가 짐승인가 아니면 누구도 확인하지 않았다. 우리는 온몸의 소리들을 거두어 발걸음을 낮췄다. 그리고 별빛이 열리는 곳까지 나와서야 숨을 내쉬었다. 별은
여전히 제자리에 있었다. 제자리에 있는 것들만 보이는 밤이 때로는 가장 두려웠다. 다음 날 남서쪽으로 내려가는 길에서 카라반 하나를 만났다. 그들의 말 한 장에는 기다란 천 보따리가 묶여 있었다. 두 겹, 세 겹. 인사를 나누자 대장으로 보이는 사내가 우리를 물끄러미 보다가 잠시 망설인 뒤 보따리 한 귀퉁이를 풀었다. 우리 모두가 숨을 멈췄다. 거기에 든 것은 뼈였다. 흙을 털어낸 긴 정강이 뼈. 사람의 것이 돼 우리 누구의 것이 아닌 크기. 손바닥으로 대보니 한 사람의 팔 길이가 정강이의 절반에 닿을까 말까였다. 사내가 말했다. 동북쪽 골짜기에 흙이 비에 쓸려 내려가며 드러났네. 먼저 발견한 자들이 밤에 옮기려 했지만 너무 길고 무거웠어. 그는 목을 축이고 한마디 덧붙였다. 우린 거래할 수 있어. 하지만 이건 소문을 키우는 물건이야. 소문은 늘 대가를 청하지. 그는 돈과 곡물의 값을 길게 계산했다. 장로들은 서로 눈짓을 주고받았다. 증거. 사람의 마음을 묶는데 가장 빠른 끈. 그러나 증거는 또한 두려움을 굳힌다. 요하가 내 옆에서 아주 작게 말했다. 우리는 무엇을 확인하려는 걸까? 그들이 여기 있었다는 사실? 아니면 그들이 아직 여기에 있다는 가능성? 나는 대답하지. 않았다. 우리의 침묵이 대답을 대신했다. 카라반은 보따리를 다시 여미고 서쪽으로 향했다. 그들이 떠난 자리에는 큰 발자국이 아니라 큰 것의 그림자만이 남았다. 며칠 뒤 남쪽으로 내려가는 경계 고개에서 처음 보는 나무 표지를 발견했다. 두 그루의 나무를 엮어 만든 거대한 문틀 같은 구조물. 그 높이는 우리 촌락의 집 문 3개를 포개어도 닿지 않을 정도였다. 표지에는 흔한 문양이나 글자가 없었다. 다만 손으로 자주 만진 자리만 유난히 반짝였다. 오고 가는 자들의 손 높이. 사람들의 손길은 대체로 가슴이나 어깨께에서 닳는다. 그런데 이 표지의 다른 자리 가운데 상단에 가까운 곳이 유독 매끈했다. 요하가 손을 뻗었지만 닿지 않았다. 그는 조용히 웃었다. 닿지 않는다는 건 우리가 아직 도착하지 않았다는 뜻일까? 우리는 표지 아래에 작은 돌무더기를 쌓아 우리가 이곳을 보았음을 남겼다. 기록은 반드시 흙에 쓰일 필요는 없다. 돌과 누군가의 기억에 새겨도 된다. 돌아오는 길, 강가의 판판한 바위 위에서 아이들 몇이 사내 아이의 놀이를 하고 있었다. 그들이 던지고 받는 물건이 눈에 들어왔다. 매우 큰 매끈한 조약돌, 스링물매 용돌 같았지만 소년의 손에 차고도 남았다. 어디서 났니? 내가 묻자 아이가 어깨를 으쓱했다. 강이 줬어요. 강이? 비가 많았던 밤에 물 밑에서 큰 것들이 올라왔어요. 그의 말에 요하가 웃다가 멈췄다. 아이는 우리 눈을 한 번씩 보더니 슬쩍 목소리를 낮췄다. 어른들이 말하길 높은 곳 사람들은 이걸 손바닥으로 굴린대요. 장난처럼. 그날 저녁 촌락으로 돌아오자 사흘 전 떠난 정찰꾼들이 도착해 있었다. 먼지와 땀, 그리고 묵혀둔 말의 냄새, 길의 냄새가 온 뜰에 퍼졌다. 그들은 입술을 적시고 눈을 감았다 떴다. 첫째는 뭉툭한 나무 말뚝을 꺼내 마당 가운데 눕혔다. 손잡이가 두툼했고 끝은 사금파리처럼 빛났다. 산동의 낡은 탑 근처에서 주웠다. 그는 숨을 고르고 덧붙였다. 사람 손으로 오래 쓴 물건이야. 다만 사람의 손이 우리보다 컸다. 둘째는 가죽 자루에서 길고 납작한 샌들 바닥을 꺼냈다. 밑창만 남았지만 발목끈이 지나간 자리가 굵게 파였다. 밑창에 남은 흙을 문지르자 붉고 노란 점토 알갱이가 떨어졌다. 골짜기 건너 고원에서 발견. 그는 짧게 말했다. 셋째는 말없이 어깨에서 천을 풀었다. 천 안에는 문지방 조각이 있었다. 나무결에 손가락 굵기의 못구멍 이 4개, 높이를 재보니 우리 집 문지방보다 한 뼘 반은 더 높았다. 장로들이 낮게 감탄했다. 그리고 아무도 크게 소리내어 기뻐하지 않았다. 기쁨이 아니라 확인이었기 때문이다. 마지막으로 가장 어린 정찰꾼이 앞으로 나왔다. 그의 눈은 피곤했지만 또렷했다. 그는 허리춤에서 작은 가죽 주머니 하나를 꺼내어 내게 건넸다. 당신이 기록을 남긴다고 들었소.
나는 묵묵히 받았다. 주머니 안에는 말린 포도송이 하나가 밧줄처럼 엮여 있었다. 알은 굵고 껍질은 두텁고 향이 강했다. 그는 떨리는 목소리로 말했다. 하브론, 윗자락에 부드러운 숲에서 받은 것이요. 그 땅은 크고 좋아 보였소. 다만 그는 말끝을 삼켰다. 잠시 뒤에야 떼어낸 한마디. 그 열매를 맨 처음 손질에 올렸던 자들의 손이 우리와 달랐소. 뜰에 모인 이들이 동시에 숨을 들이켰다. 불꽃이 아주 작게 파르르 떨렸다가 다시 자리를 잡았다. 장로가 조용히 고개를 끄덕였다. 우리는 보았고 들었고 만졌다. 그의 말은 선언이 아니라 기록을 시작하는 첫 문장 같았다. 요하가 나를 바라보았다. 나는 고개를 끄덕였다. 또 하나의 기록이 필요했다. 물 뒤에도 이야기의 뼈는 남는다. 그리고 오늘 그 뼈에 살이 붙기 시작했다. 그 밤 우리는 누구도 큰 소리로 결론을 내지 않았다. 추측은 쉬웠지만 다음 걸음은 무거웠다. 다만 한 가지는 분명해졌다. 물이 한번 모든 이름을 지웠지만 어떤 이름들은 또 자라난다. 그리고 그 이름들은 바람처럼 소문으로만 떠다니지 않았다. 발자국으로, 문지방으로, 돌의 홈으로, 포도의 과육으로 만질 수 있는 것들로 돌아왔다. 새벽녘 정찰꾼 하나가 지붕 위에서 낮게 소리쳤다. 동쪽 길 끝에 두 사람이 나타났다. 흙먼지로 잿빛이 된 어깨, 걸음걸이는 더딘데 시선은 또렷했다. 그들의 등에 각각 길다란 보따리가 묶여 있었다. 마당에 들어선 그들이 묶은 끈을 풀자 마을의 숨이 잠깐 멎었다. 한 보따리에서는 허리 높이의 방패가, 다른 보따리에서는 아이 팔 길이만 한 물매돌, 이 소복이 쏟아져 나왔다. 정찰꾼이 마지막으로 덧붙였다. 그리고 그는 허리에서 낡은 새끼줄을 꺼냈다. 이건 발목끈이요. 우리가 신는 것보다 2배는 굵지. 그는 조용히 웃었다가 곧 표정을 거두었다. 증거가 모였소. 불꽃이 한 번 더 떨렸다. 우리는 모두 알았다. 오늘의 증거는 내일의 길을 독촉한다는 것을. 그러나 오늘 밤만은 서둘러 발을 떼지 않기로 했다. 보았고 들었고 만졌다. 여기까지. 그 다음은 아직 이 장창의 몫이 아니었다. 하브론 윗자락에서 받아온 말린 포도송이는 오래 두어도 향을 잃지 않았다. 밤마다 그 냄새를 맡으면 햇빛이 진득하게 붙어있는 경사면과 덤불에 긁힌 팔뚝의 따끔거림이 동시에 떠올랐다. 그리고 그 냄새 끝에서 우리는 언제나 같은 문장에 닿았다. 그들이 있었다. 그러나 다음 문장은 쉽지 않았다. 그들이 있다 라고 써야 할지, 그들은 사라진다 라고 써야 할지, 그 사이를 흔들며 며칠이 더 흘렀다. 우리는 다시 길을 올렸다. 목적은 단순했다. 소문이 남긴 자리를 직접 밟아보고 손으로 만져 기록할 것. 요하와 나는 정찰꾼 2, 장인 하나, 목자 하나와 함께 5이 되어 북서쪽의 구릉으로 발을 옮겼다. 바람이 서늘했고 바위는 햇빛에 하얗게 말라 있었다. 계곡 어귀마다 물이 줄었고 물이 줄자 바닥의 모양이 드러났다. 오래된 물길이 갈비뼈처럼 겹겹이 솟아 있었다. 그 사이사이로 짐승의 뼈가, 사람의 질그릇 파편이, 그리고 낯선 무게가 드문드문 박혀 있었다. 첫 번째 부딪힘은 갑작스러웠다. 고개를 넘어 작은 평탄지로 내려설 때 나무 그늘 아래서 5의 그림자가 느리게 일어섰다. 그들의 어깨는 넓었고 허리는 둥글게 굵었다. 손에는 길다란 창과 넓은 방패, 방패의 테두리에는 가죽이 덧대져 있었고 중앙에 볼록한 곳엔 문양 대신 깊은 흠집이 육중하게 패여 있었다. 자주 맞았다는 뜻, 그들의 이마를 가로지르는 상처는 오래된 것이었고 눈빛은 어린 것이 아니었다. 그러나 우리가 생각했던 거대한 자들 위에 과장된 크기와는 달랐다. 사람의 크기 안에 사람을 넘는 힘과 훈련이 단단히 말려있는 큰 자들이라고 부르는 편이 더 정확할 모습. 기를 묻겠다. 요하가 먼저 입을 열었다. 우리는 손을 비우고 창끝을 땅에 대어 보여주었다. 그들 중 가장 앞선 자가 코끝으로 바람을 훑듯 우리를 스쳤다. 그의 발목에는 굵은 끈 자국이 남아있었다. 오래 신은 샌들의 실밥이 가죽 속으로 먹혀 들어간 자리. 그는 낮게 물었다. 어디서 왔고 무엇을 들고 다니나?
장인이 우리의 자루를 열어 보였다. 줄자, 끈, 목탄, 점토판, 무기가 아닌 기록의 물건들. 그들의 눈빛이 한번 흔들렸다. 잠깐의 틈, 그 틈을 놓치지 않고 우리는 말했다. 우리는 땅을 재고 물길을 본다. 싸움을 찾지 않는다. 바람이 등 뒤에서 우리를 지탱했다. 앞선 자가 턱으로 북서쪽 능선을 가리켰다. 낮에는 그늘이 길고 밤에는 별이 가까운 곳. 그곳에서 뼈를 보았다는 말이 돈다. 원한다면 가 보아라. 다만 그의 눈매가 날카롭게 좁아졌다. 돌아갈 때 발을 낮춰라. 높은 발자국은 흔들림을 부른다. 우리는 고개를 숙여 인사하고 길을 비껴갔다. 그들이 멀어질 때까지 방패의 등판이 바람에 반들거렸다. 쇠퇴의 그림자는 그들의 걸음에서보다 방패에 먼저 내려앉아 있었다. 오래 버틴 것의 등판은 반질하다. 반질하다는 건 오래 맞았다는 뜻이고 오래 맞았다는 건 곧 길이 바뀌고 있다는 뜻이었다. 능선 너머에서 숲이 열리자 낮은 돌담이 이어졌다. 돌담 안은 평평하게 다져져 있었고 중앙에는 네모 반듯한 구덩이가 입을 벌리고 있었다. 구덩이 가장자리에 햇빛이 들이치자 바닥에서 무언가가 반짝였다. 목자가 밧줄을 내려 미끄러져 들어갔다. 그가 손바닥만한 쇠 조각을 들고 올라왔다. 끝이 넓게 눌려 있고 반대쪽은 자루에 끼울 수 있도록 얇게 깎여 있었다. 장인이 받아들고 한참을 문질렀다. 망치머리였을 거야. 다만 우리의 것보다 크고 무겁지. 그는 주변을 둘러보며 덧붙였다. 이 구덩이 무덤이다. 돌담의 바깥쪽에는 표식 같은 돌무더기가 일정한 간격으로 박혀 있었다. 손이 습관적으로 얹히던 자리에 반지람, 죽은 자의 이름을 부르던 손의 높이. 우리는 무덤을 헤집지 않았다. 다만 여기가 누군가의 끝이었음을 기록했다. 그리고 끝이 모여 지대가 되면 그 지대의 가장자리에서 늘 부딪힘이 일어난다는 것. 그 부딪힘이 크기의 문제가 아니라 자리의 문제라는 것을 서로 확인했다. 돌아서려는 참에 요하가 바닥에 얕은 홈을 발견했다. 발뒤꿈치가 반복해서 닿아 생긴 홈. 구덩이 앞에 앉아 오래 머물렀던 사람의 자국이었다. 우리는 아무 말 없이 그 홈을 한 번씩 눌러보았다. 애도는 땅에도 남는다. 둘째 부딪힘은 더 거칠었다. 남쪽으로 한 고개를 돌아 내려오자 모래더미 뒤에서 돌이 날아왔다. 숨을 들이키기도 전에 방패 소리가 땅을 울렸다. 탕! 요하가 본능적으로 내 어깨를 끌어당겼고 목자가 옆으로 굴렀다. 돌의 크기는 소년 둘이 겨룰 때 쓰던 물매돌의 2배, 무게는 그 3배쯤 되어 보였다. 맞았더라면 쇄골이 아니라 등뼈가 부러졌을 것이다. 모래더미 위로 얼굴이 드러났다. 뺨에 검은 줄이 그어진 사내 둘, 머리엔 짧은 가죽끈. 그들의 손엔 물매가 매달려 있었고 허리에는 더 굵은 물매끈이 예비로 감겨 있었다. 장인이 먼저 두 손을 들었다. 길을 묻는다. 사내 하나가 코웃음을 쳤다. 길은 우리 것이 아니다. 다만 지나가는 자의 발은 우리 눈에 걸린다. 그의 발목 근육이 물매를 다시 감아 올리며 울뚝거렸다. 그 순간 모래더미 뒤쪽 우리가 보지 못한 곳에서 딱 한 번의 짧은 휘파람이 들렸다. 사내 둘의 물매가 동시에 느슨해졌다. 그리고 그들은 뒤도 보지 않고 모래더미를 넘어 사라졌다. 남은 것은 바닥에 남은 발자국뿐. 발자국은 길고 보폭은 크지 않았다. 가벼운 무게로 멀리 던지는 자들의 걸음. 부딪힘은 일어나지 않았지만 부딪힘의 가능성이 우리 피부에 길게 남았다. 그날 해질녘 우리는 작은 고원 위 마을에 도착했다. 말없는 장로들이 조용히 우리를 맞았다. 그들의 집에는 낮은 문과 넓은 돌기단이 있었고 지붕은 바람을 흘려보내도록 낮게 깔려 있었다. 우리는 불가에 앉아 우리 눈으로 본 것들을 나눴다. 장로 하나가 묵묵히 듣다가 벽장 깊은 데서 길다란 자루 하나를 꺼내왔다. 자루 안에는 넓은 칼날이 들어있었다. 칼날은 녹이 슬었고 등면에는 돌에 갈아낸 흔적이 겹겹이 쌓여 있었다. 20해 전 남쪽 골짜기에서 주웠다. 장로가 말했다. 손에 쥐면 어깨가 내려앉지.
그러나 이 칼을 휘두르는 손은 그는 천천히 고개를 저었다. 우리와 달랐어. 그는 우리가 들고 온 망치머리를 천천히 만져보더니 같은 말로 마무리했다. 우리와 달랐어. 밤이 깊자 문 밖에서 움직임이 있었다. 장로들이 아무 말 없이 몸을 일으켜 외벽 쪽으로 갔다. 우리는 따라 나가지 않았다. 이 밤의 규칙은 우리 것이 아니었다. 창틈으로 스치는 그림자들을 봤다. 넓은 어깨, 큰 방패, 낮게 깔리는 발소리. 그러나 그 보폭 사이사이에 기척이 자주 끊겼다. 지치고 줄어드는 몸짓. 바람이 탑돌이처럼 마을 주변을 빙글 돌았다. 돌아오는 발자국은 들어가는 발자국보다 적었다. 요하가 낮게 속삭였다. 그들도 줄어들고 있어. 아침이 되자 외벽 아래에 매우 큰 덫이 있었다. 나무와 돌을 엮어 만든 짐승을 잡는 덫과 닮았지만 크기가 달랐다. 누군가가 밤새 그것을 치고 떠난 것이다. 발판에는 지늘기 덕지덕지 붙어 있었고 한쪽 모서리가 깊게 패여 있었다. 무거운 발이 반쯤 올랐다가 덫이 닫히기 전에 비켜나간 흔적. 장로는 덫을 해체하며 중얼거렸다. 우리는 그들을 짐승처럼 부르지 않지만 길은 가끔 짐승을 닮게 만들어. 우리는 고원에서 서쪽 능선으로 이어지는 길을 택했다. 해가 기울 무렵 바위 그늘 아래서 큰 돌무더기를 보았다. 돌과 돌 사이에 사람의 손이 들어갈 틈이 있었고 틈 사이로 나무판 끝이 삐져나와 있었다. 요하가 무릎을 꿇고 조심스럽게 판을 당겼다. 썩어 문드러졌지만 표면의 자국은 남아있었다. 손바닥 자국, 발자국, 작은 원들, 그리고 긴 선. 장인이 눈썹을 찌푸렸다. 아이들을 재던 판이다. 누군가의 키와 발 길이를 표시하던 선들. 그 선들 가운데 위쪽에 새긴 짧은 선 하나가 유난히 굵었다. 수십 번 더 끈 듯 새까맣게 두터워진 상단의 기준선. 장인이 낮게 말했다. 여기 아이들의 보통은 우리의 높음을 자주 넘었나 보군. 그 순간 바람이 방향을 틀었다. 능선 건너편에서 짧은 함성이 터져 나왔다. 이어서 나무가 부러지는 소리, 돌이 굴러내리는 소리, 그리고 방패가 맞부딪히는 소리. 우리는 몸을 숙여 바위 틈으로 기어갔다. 멀리 비탈 아래에서 부딪힘이 진행되고 있었다. 큰 방패가 둥글게 겹쳐지고 긴 창이 바람을 긋는 사이 더 가벼운 발들이 측면을 파고들었다. 물매돌이 퍽퍽 박히는 둔탁한 소리마다 방패의 등판이 한 번씩 뒤로 젖혀졌다. 큰 자들의 전열은 여전히 두꺼웠지만 그 두꺼움의 가장자리마다 얇은 구멍이 생기고 있었다. 구멍은 곧 길이 되었고 길은 곧 무너짐이 되었다. 전열이 한순간 흔들리자 길들이던 소리가 뒤섞여 울렸다. 퇴각을 알리는 뿔나팔의 낮은 울림과 이를 악문 숨소리. 오래 버텨온 자들의 호흡은 길었으나 길이가 방향을 바꾸지 못하는 밤이었다. 우리는 그 싸움의 끝을 보지 않았다. 보아야 할 것은 이미 충분했다. 방패의 등판과 물매의 타격, 두꺼운 전열과 얇아지는 가장자리, 길어지는 호흡과 짧아지는 뿔소리. 해가 기울고 그늘이 길어지자 소리들은 산등성이에 걸려 조각이 났다. 우리는 조용히 몸을 돌려 동쪽으로 돌아섰다. 발밑에 자갈이 한 번씩 구르며 길을 만들었다. 길은 사람이 지나갈 때마다 생겼고 생긴 길은 다음 사람의 모양을 조금씩 바꾸었다. 돌아오는 길, 우리는 마지막 징표를 만났다. 작은 협곡의 입구에 허리 높이의 돌상자가 반쯤 드러나 있었다. 상자의 모서리는 매끈했고 위판에는 2개의 움푹 팬 자리가 있었다. 손잡이가 아니었다. 누군가가 이마를 대던 자리였다. 상자 안에는 아무것도 보이지 않았다. 그러나 빈자리 자체가 가장 무거운 증거였다. 한 시대가 스스로를 염하고 스스로를 닫은 흔적. 요하가 상자 위에 움푹 팬 자리를 손끝으로 어루만졌다. 그의 손끝이 아주 가늘게 떨렸다. 그들은 스스로의 끝을 알고 있었을까? 나는 대답하지 않았다. 대신 상자의 아래쪽 흙과 맞닿은 자리에 작게 새겨진 표시를 가리켰다. 3줄의 짧은 선, 그리고 한 점. 장인이 눈을 가늘게 떴다. 수수타, 셋, 그리고 하나. 그는 낮게 가설을 세웠다. 3선급의 이름, 그리고 한 가문, 아니면 3겹의 방어선과 마지막 남은 집안.
우리는 더 묻지 않았다. 이 장치의 언어는 다음 장창의 몫이었다. 해가 마지막 빛을 벗겨낼 때 우리는 구릉의 등허리에 섰다. 바람은 먼 곳의 흙냄새와 가까운 곳에 이끼 냄새를 섞어 보냈다. 높은 땅은 저물수록 더 높아 보였고 오래된 뼈들의 자리는 어둠 속에서 더 선명해졌다. 쇠퇴는 큰 소리로 오지 않았다. 방패의 광택과 무덤의 반질한 테두리, 아이들 기판의 상단선과 덫에 비켜난 자국, 그런 자잘한 것들의 합으로 조용히 도착했다. 우리는 그 합을 품에 안고 내려섰다. 촌락에 닿자 장로들은 촛불을 하나 더 올렸다. 우리는 본 것을 말했고 만진 것을 차례로 내어놓았다. 망치머리, 샌들 밑창, 문지방 조각, 상단이 검게 굵어진 아이들 기판, 덫의 설계 흉내, 그리고 돌상자의 표식 탁본. 장로가 마지막에 고개를 끄덕였다. 우리는 땅의 언어를 읽기 시작했다. 그의 말이 끝나자 마당의 바람이 잠깐 멎었다. 그리고 다시 불었다. 다음 걸음은 정해져 있었다. 남은 것을 세고 자리를 젓고 길을 표시할 것, 더 깊은 골짜기들로 들어가 상자와 표지와 무덤을 하나하나 목록할 것. 그 밤 우리는 결론 대신 목록을 만들었다. 목록은 전쟁보다 느리고 부르짖음보다 조용하다. 그러나 목록은 길이 된다. 그리고 우리는 알고 있었다. 길의 끝에 닿는 일은 아직 다음 장의 차례라는 것을. 만약 누군가 묻는다면 오늘 밤 우리가 남긴 한 문장은 이것뿐이었다. 그들이 있었다. 그리고 줄어든다. 우리가 목록을 만들기 시작한 뒤로 촌락의 지도에서 빈칸이 줄었다. 빈칸이 줄어들수록 마음속의 빈칸은 커졌다. 지도는 땅을 채웠지만 채워진 자리마다 사라짐이 더 또렷해졌기 때문이다. 우리는 덫이 비껴간 발자국을 베껴 그렸고 아이들 기판의 가장 윗선에 먹을 덫일에 두었고 문지방의 목구멍 간격을 재어 표로 옮겼다. 망치머리의 무게, 방패 등판의 마모, 샌들 밑창의 끈 자국 깊이, 그 모든 것이 한 시대를 설명하는 자막처럼 보였다. 그리고 자막의 마지막 줄에는 늘 같은 낱말이 남았다. 줄어듦. 가을이 2번 바뀌었을 때 우리는 처음 기록을 숨겨두었던 그 동굴을 찾기로 했다. 물이 지워둔 길은 산등성이와 바위의 결, 나무의 기울기로 대체되어 있었다. 요하와 나는 장인 하나, 젊은 정찰꾼 둘과 함께 새벽에 길을 올랐다. 바람은 차가웠고 먼지 대신 이끼 냄새가 코를 스쳤다. 바위턱을 돌아 동굴 앞에 섰을 때 우리는 잠시 말이 없었다. 동굴 입구는 낮아졌고 천장에는 새로 자란 뿌리가 실처럼 드리워져 있었다. 그러나 자리는 같았다. 우리가 마지막으로 눌러 다졌던 그 진흙의 감촉이 손바닥에 다시 돌아왔다. 안쪽 움푹 팬 자리 비둘기가 앉던 곳 아래를 조심스럽게 긁어냈다. 돌 조각이 바스러지고 진흙이 얇게 벗겨졌다. 그리고 그 안에서 항아리가 모습을 드러냈다. 송지는 검게 굳어 있었고 어머니의 머리끈 매듭은 여전히 2겹으로 감겨 있었다. 우리는 숨을 죽였다. 매듭을 풀 때 내 손끝이 아주 조금 떨렸다. 뚜껑을 열자 말린 공기의 냄새와 함께 점토 조각 이 모습을 드러냈다. 그 위에 새겨둔 문장들은 흙빛 속에서 또렷했다. 물을 지나는 이에게 나는 소리내어 읽지 않았다. 글씨들이 저마다의 숨으로 되살아나는 걸 방해하고 싶지 않았다. 요하가 옆에서 천천히 눈을 감았다 뜨더니 낮게 웃었다. 돌아왔네. 장인은 항아리 목을 쓸어내리며 말했다. 기록은 돌아올 길을 만든다더니 우리는 그 자리에서 오래 머물지 않았다. 동굴은 더 이상 은신처가 아니라 증언대였다. 항아리를 싸서 품에 안고 내려오며 나는 마음속으로 하나의 문장을 덧붙였다. 지워진 것들 사이에 남은 선, 그 선을 따라 다시 걷는다. 그 뒤로 우리의 발걸음은 더 느려졌고 손놀림은 더 정교해졌다. 하브론 윗자락의 부드러운 숲에서는 포도 덩굴의 목질을 관찰해 줄기로 폭을 재었다. 굵기와 마디 간격, 비탈의 각도와 흙의 점성, 큰 손이 남긴 재배의 방식이 토양에 남긴 흔적을 표로 만들었다. 남쪽 골짜기의 평장에서는 방패 무게를 눈짐작이 아니라 도르래와 추로 측정했다. 등판의 마모층을 깎아 얇게 붙여 맞은 횟수를 추정했다.
서쪽 능선의 숲길에서는 창대 회전석의 홈 깊이를 일정 강역으로 측정해 훈련의 기간을 역산했다. 모든 수치의 끝에서 우리는 같은 결론에 닿았다. 그들은 오래 버텼다. 그리고 다음 줄. 그러나 버팀은 늘 방향을 요구한다. 우리가 가장 오래 머문 곳은 높은 물턱이라 불리는 협곡이었다. 그곳엔 작은 상자 형태의 묘역이 연달아 있었고 하나같이 위판의 가장자리가 이마 자국으로 반질했다. 어떤 상자 앞에는 작은 돌무더기가 7, 또 어떤 곳에는 5이었다. 장인은 무릎을 꿇고 돌의 배열을 손끝으로 더듬었다. 이건 사람 수가 아니라 밤수인지도 모르지. 그는 곁눈질로 나를 보았다. 밤마다 여기에서 이름을 불렀을 거야. 사라진 자의 이름을 남은 자의 숨으로. 우리는 그 돌들을 헤아리지 않았다. 대신 그 옆에 우리 작은 돌 하나를 더했다. 목록의 돌, 밤의 숫자는 남겨두고 낮의 기록을 덧붙이는 식으로. 이따금 우리는 살아있는 큰 자들과 마주쳤다. 그들은 예전 우리가 만났던 큰 자들보다 숫자가 적었고 더 조용했으며 어딘가 안쪽으로 기울어져 있었다. 눈빛은 멀리 있었고 발걸음은 낮았다. 한 번은 황혼역 바위턱에서 서로를 멀찍이 바라보았다. 그들의 한 사람이 손을 들어 인사했고 우리도 손을 들었다. 그는 방패를 내려놓고 물맷돌이 가득 든 자루를 바위 위에 얹었다. 우리는 다가가지 않았다. 그도 다가오지 않았다. 바람이 둘 사이를 지나갔다. 그 바람 속에는 오래된 피 냄새도 방금 깎은 나무 냄새도 없었다. 오직 돌가루와 이끼의 냄새. 우리가 등을 돌릴 때 그는 방패를 다시 들었다. 우리는 아무의 등에 화살을 보지 못했다. 다만 누구의 등에도 오래된 그림자가 드리워져 있었다. 초겨울 어느 날 서쪽 비탈의 무덤 가장자리에서 아주 큰 손뼈가 드러났다. 손바닥의 중심은 넓었고 손가락 관절은 매듭처럼 튀어나왔다. 송음자리는 흙에 지워졌지만 붙잡던 습관은 뼈의 굴곡에 남아있었다. 장인이 그 뼈를 바라보며 낮게 말했다. 이 손은 무엇을 잡았을까? 요하가 대답했다. 사람 혹은 문. 나는 항아리 속 첫 기록의 문장을 떠올렸다. 문이 먼저 무너졌다. 뼈를 다시 덮으며 우리는 서로 눈을 맞추었다. 더 깊이 파지 않았다. 끝은 밝혀진다가 아니라 끝은 덮인다라는 방식을 그들이 선택했을지 모른다는 생각이 들었기 때문이다. 해가 가장 짧아진 시기, 북쪽 사면의 작은 성소에서 노래를 들었다. 사람의 목소리였지만 말은 적고 음이 길었다. 가사 대신 호흡과 간격이 있었다. 누구의 언어인지 몰랐지만 이름을 돌려 부르는 형식이라는 건 알 수 있었다. 한 음절이 올라가면 다음은 내려왔고 올라갈 때는 왼손이, 내려갈 때는 오른손이 가슴에 얹혔다. 오래된 슬픔을 무너뜨리지 않으면서 슬픔이 사람을 무너뜨리지 않게 하는 노래. 우리는 숨어서 그 노래를 잠시 들었다. 그리고 우리 촌락으로 돌아와 침묵의 노래를 하나 만들었다. 이름을 부르지 않고 자리를 세는 노래. 하나, 둘, 셋, 그리고 하나. 돌상자 밑에서 보았던 표식을 멜로디로 옮겨 밤마다 불을 덮기 전에 낮게 흘려보냈다. 그 겨울의 끝자락 우리는 마지막 목록을 만들었다. 제목을 길게 쓰지 않았다. 끝에 자리들, 그 아래에 항목을 붙였다. 문지방 조각과 못구멍의 강역, 집의 키와 사람이 드나들던 무게방패 등판의 마모층, 맞은 횟수와 버팀의 방향 아이들, 키판의 상단선, 보통의 높이가 이동하던 속도창대 회전석의 홈, 훈련의 기간과 반복의 의지덫의 발판 자국, 무거운 발에 비켜서 무덤 위판의 이마자리, 애도의 깊이와 이름의 지속 큰 손뼈의 굴곡, 붙잡던 습관과 놓치는 법 노래의 간격, 말 없는 기록의 길이. 그 목록은 완성이라 부를 수 없었다. 목록은 완성되는 순간 사라진다. 우리는 여백을 의도적으로 남겼다. 그리고 그 여백 위에 작은 문장을 기울였었다. 여기서 멈춘다. 다음은 우리 차례가 아니다. 그날 밤 촌락의 아이들이 둘러앉아 우리의 이야기를 들었다. 아이들은 물매도를 굴리며 질문을 던지지 않았다.
대신 손바닥으로 바닥을 문지르며 자리의 감촉을 익혔다. 누군가는 물었다. 그들은 모두 사라졌나요? 나는 고개를 저었다. 사라졌는지 남았는지는 우리가 단정할 일이 아니야. 아이가 다시 물었다. 그럼 우리는 무엇을 해야 하죠? 나는 잠시 침묵했다가 대답했다. 우리는 어떻게 남을지를 배워야 해. 요아가 옆에서 덧붙였다. 그리고 어떻게 줄어들지도. 아이는 고개를 갸웃했다. 나는 웃었다. 커지는 것만이 살아남는 길은 아니란다. 때로는 줄어드는 법을 아는 게 길을 지키는 법이야. 우리는 마지막로 항아리 하나를 더 만들었다. 이번엔 우리 시대의 기록이었다. 물 뒤의 발자국, 높은 땅의 뼈, 방패의 등판, 덫의 비껴섬, 노래의 강역. 어머니가 남겨준 매듭법으로 두 겹을 묶고 촐락의 들머리, 오래된 포플러 뿌리 아래에 묻었다. 누군가 먼 날에 이 항아리를 열어보게 된다면 그가 우리 이름을 못 읽어도 좋았다. 대신 자리를 읽어 내길 바랐다. 우리가 어떤 자리에서 멈추었고 어떤 자리에서 물러섰는지, 어떤 자리에서 손을 잡았고 어떤 자리에서 손을 놓았는지. 불을 덮기 전에 나는 아이들과 함께 침묵의 노래를 한 번 더 불렀다. 호흡이 올라가고 내려갔다. 올라갈 때는 왼손, 내려갈 때는 오른손. 이름 대신 자리를 세는 노래가 밤하늘에 얇게 스며들었다. 별은 제자리에 있었다. 제자리에 있다는 것이 고맙게 느껴졌다. 제자리에 있는 별 아래서 우리는 다음 장을 넘기지 않기로 했다. 이 장은 여기까지. 더 멀리 가는 발걸음은 우리 뒤를 잇는 자들에게 맡기기로.